หมายเป๋นยากันคนมรณา พรากดาราคาบกว่าเป๋นผี จุมคนดีนั้นใจ๋จุ่งใส่ใจ๋ทำบุญหื้อตาหนุน อย่าขาดศีลสะอาดดวงดีห้าแปดมีกับตั๋ว บ่เมามัวตางอื่นตกใจ๋ตื่นหนีไก๋ จุ่งตั้งใจ๋ฟังธรรมฟังแล้วจ๋ำจดจ่ออุทิศบุญต่อไปหา ผู้มรณาต๋ายจากดับขันธ์ดับพรากไปนา บ่หื้อเขาได้ตกถอยจะหายหน เป๋นกุศลแผ่กว้างปราชญ์กล่าวอ้างใค่จ๋าว่าเป๋นกตัญญูตา เปื้อแผ่หื้อป้อแม่วงศาญาติกามวลหมู่ หื้อได้อยู่เจยบ้านอันบุญตานเยื่องนี้ บ่หลีกลี้หนีหายสูญไปได้ปางเป่าแลนา สัพเพเปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคนกระตำต๋นบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋บาป บ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับตั๋วต๋น บุญกุศลน้อยใหญ่บ่หอนได้กระตำ เตียวตางดำจะใจ๋ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมีกรรมเวรหนีเสี้ยงขาด บุญกุศลจึงจักมาปาดต่อต๋าม ไปจักนำคืนสู่ยังตี้อยู่สถานได้สำราญจื้นจ้อย บ่ต่ำก้อยเครื่องเคียของได้ดีมวลหมู่อันมีอยู่โลกา ของนานาหลายหลากยายา จักน้อยมากเปียงนาเปียงใด คนต๋ายไปเจียรจากก็บ่อาจจักหามลากปาไป บ่หอนได้สักหลาย กุศลหลายน้อยมาก ญาติกาฝากไปหา อนุโมทนาญาตินามอุทิศพร่ำตานนาหมายตานละ กุศลบานแก่กาจักไหว้นาไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือได้เอาตั๋วต๋นไปสู่ยังตี้อยู่เนรปาน นั้นบ่อย่าจะแลนา นิทธิตัง กิริยาอันกล่าวยังธรรมอานิสงส์ตานหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อม ธรรมก้อม ศรัทธานะ รวบรัดตัดตอน ศรัทธาป้อออก ศรัทธาญาติโยมตังหลายได้ฟังกั๋นเนาะ อันนี้เป๋นธรรมสาธโวเน่อ ศรัทธาเน่อ ก็ตุ๊ลุงก็ใจ๋เสียงว่าก็วันค่ำเสียงแหบเสียงแห้งไปหน่อยเนาะ ไปโฆษณางาน งานตี้วัดปุงฮูเปิ้นอาบน้ำธาตุเนาะ ปิ๊กมาเมื่อคืนแล้วนี่ ปอจะเถิง 3 ทุ่มปลายแก่ๆ นี่กะ มาเถิงก็แล้วมาอาบน้ำอาบหนองแล้ว โอ้ คือว่าเป่งลึ่งไปนะ ว่านอนบ่หลับอ่ะ บีบโกมบีบผ่อนาฬิกา ปอ 11 โมงเกิ่งก็บ่หลับเด้อว่ะ ก็หลับไป หลับไป นอนไป นอนไป หลับไป บ่ได้ฮู้คิงสะดุ้งตื่นมา นาฬิกาปลุกลุกมาเลย ขอบคุณป้าแก้วเน่อ วงคำ บ้านบวกกอ 5 เป๋นเจ้าภาพกั๋นติดนะ กับแม่เพ็ญขาวเตี้ยเนาะ เจริญปอนขอบคุณเน่อ ศรัทธาญาติโยมก็ตื่นกั๋นมาพ่องแล้วก้าเนาะ มาฟังน้ำฟังธรรม ธรรมตี้เตสน์ไปนี่ก็เป๋นธรรมสอนว่าอย่าประมาทเกี่ยวกับก๋านสรีระร่างก๋ายของคนเฮา ก็หมั่นกิ๋นหมั่นตานกั๋นไป อันนั้นกะนะ หมั่นกิ๋นหมั่นตานกั๋นไป คือจะไปประมาทเรื่องสังขารร่างก๋าย เหมือนอาทิตย์ใสส่องแจ้งไปต๋ามจ้องโลกานะ อายุสังขารเฮาก็มาเฒ่ามาเฒ่ามา เหมือนกับจีวิตเหมือนก๋านเดินตาง บางพ่องก็เดินตางมาได้หลายกิโลนะ บางคนก็ 100 ปี๋ป๋ายก็ยังมี พ่องต๋ายดีต๋ายฮ้ายต๋ามกรรมตอบใส่ตวยแตน พ่องก็ยังบ่ได้เกิดหันโลกสักกำนี่ ต๋ายตั้งแต่ในต๊องอี้ก็มีนะ ศรัทธา แต่บางคนนั้นก็เกิดมาได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นอย่างฟ้าแมบยามเดียว เกิดมาเอาเจื้อเอาจาด ในธรรมเปิ้นก็บอกไว้อั้นเนาะ ฉะนั้นเฮาเกิดมาเตียวใดไปปิ๊นนี่ ก็เฮาก็ไปวัดไปวา ใก้เข้าวาสาแล้ว ศรัทธาญาติโยม ใผตี้ไปบ่ได้ก็อยู่เฮือนหั้นนะกะ อยู่เฮือนก็ได้ฟังน้ำฟังธรรม ครูบาอาจ๋ารย์เปิ้นก็มาเตสน์หื้อฟังเนาะ ปัตตาอนุโมทนามัย เอาบ้านเป๋นวัด สวดมนต์สวดโยโกฮ้องไป อันเนาะ ศรัทธาเนาะ แก้กั๋นไปเป๋นวันเป๋นเดือนเป๋นปี๋ ทำคุณงามความดีกั๋นไว้ สำเร็จก็ขอหื้อมันมีศีลเสมอกั๋นเนาะ มีศรัทธาเสมอกั๋น โผก็เหมือนกั๋น เมก็เหมือนกั๋น ฟังเตสน์ฟังธรรมก็ฟังเหมือนกั๋นนี่นะ กั๋นไปไหนก็ไปตวยกั๋น ขึ้นคุ้นฮักคุ้นหูเหมือนกั๋นนี่ เปิ้นเรียกว่ามีศรัทธาเสมอกั๋นนะ บางพ่องนี่มันกะหลากั๋นดู มันไปกั๋น อันไปกุนหยั่งกุนหยั่ง โผไปหยั่ง เมไปหยั่งนี่นะ โผไปหยั่ง เมไปหยั่ง มันถูกต้องลองลายกั๋นนี่ก็คือว่าศีลบ่เสมอกั๋นว่ะ โผใดเมใดก็ต๋าม หื้อฮักกั๋นแปงกั๋นนะ เปิ้นว่านะ เหมือนกับพระเวสสันดรกับนางมัทที เปิ้นอยู่กั๋น เปิ้นเป๋นโผแก้วเมแสง โผแปงเมฮัก บ่ใจ้โผยักษ์เมมาร เป๋นโผสารเมก่อ กั๋นโผว่าแล้วก็แล้ว กั๋นเวลาโผเยียะบ่ใจ๋ใส่บ่ถูก เมเปิ้นจะตักเตือนดู กั๋นเมว่านะ เออ เยียะบ่ถูกเน่อ โผเปิ้นจะตักเตือนกั๋นเนี่ย เปิ้นป่อยกั๋น บ่ใจ้ว่าโผเป๋นไฟ โผเป๋นไฟ หื้อเมเป๋นน้ำ ดับกั๋นเนี่ย เปิ้นว่าอย่างนั้น อันนี้เป๋นโผแก้วเมแสง กั๋นโผยักษ์เมผีก็อย่างว่านั่นกะ อย่างไอ้จงกับปี้แจ่มเนี่ย ตุ๊ลุงเกยว่าเนาะ มีว่าหื้อก่อ ลองว่าผมกำหนู กำโมนกำงันเนี่ย ไอ้จงนี่นะ บ่ใจ้ไอ้จงบ้านเฮาเน่อ ปู๊น ไอ้จงบ้านป่าเมืองบ่าจีวอกปู๊น ไอ้จงนี่มันไปลักเมาปี้แจ่มว่ะ ประวัติมันเป๋นประวัติตี้น่าสนใจ๋ จะเล่าหื้อฟังต๋ามกำน่ะ แม่หลวงลองกึ๊ดผ่อ ลาวมีจอจานกี่โตน่ะ กั๋นแม่หลวงว่ามีจอจาน โอ้ จอจานมีหลายโตนะลุง กั๋นมันครบอี้นะ แม่หลวงนับครบมีจอจานกี่โตอี้นะ มาเอารางวัลตี้เฮานี่ เฮาจะหื้อ 20 ก็ขนาดเฮาว่าแต๊ๆ เฮายังบ่ฮู้นะ มันมีจอจานกี่โต เฮาฟังดีๆ เน่อ ประวัติไอ้จงน่ะ ไอ้จงเป๋นลูกจายปู่แจ้ง เกิดเมื่อวันจันทร์เดือน 7 ปี๋จอ นี่ มีกี่จอนะหลวง ได้เออ บ้านเดิมไอ้จงมันอยู่ปู๊นเขตหนองจอก แต่ขายมาอยู่เขตบางจาก นี่ เดิมไอ้จงเปิ้นเป๋นจ่า เป๋นจ่าเงินเดือนมันบ่ปอจ่าย ไอ้จงก็เลยลาออกจากจ่ามาจับจั๊กจั่นขายหื้อเจ๊กเจียง เจ๊กเจียงก็มาซื้อจั๊กจั่นไอ้จงมาเข้ายาจีน นี่ กิ๋นแล้วพลังแจ๋ว บ่เจื้อก็ต้องเจื้อ เจ๊กเจียงนั้นมีเมียตั้งยี่จั๊บ ดู วันนึ่งไอ้จงมันไปติดใจ๋ปี้แจ่ม ลูกสาวกำนันเจียม เป๋นสาวจี๋ อายุ 17 ขาวจั๊วะหน้าเจี๊ยะ แต่ว่ากำนันเจียมมันบ่ชอบเน่อ เพราะว่าไอ้จงมันเป๋นคนจ๋น ไอ้จงก็เลยปาอี่แจ่มลง หนีลงเรือแจว นี่ บังเอิญไปเจอจราจร ก็เลยต้องจอด จราจรตางน้ำก็มีนะ ไอ้จงก็เลยปาอี่แจ่มขึ้นรถจิ๊บไปจังหวัดปราจีน รถจิ๊บวิ่งเร็วจี๋ บังเอิญไปจนใส่รถเจ๊กขายไข่เจียว เจ๊กขาเจ็บ ไอ้จงโดนจับ เรื่องมันก็เลยจบ สงสัยงวดหน้าจะจอจอเน่อ นี่ แม่หลวงจดไว้นะ จอจอนะ เขาจดมาหลายตี้อะ ฉิบหายมาหลายรายละ อันนี้เป๋นกำโมนนะหลวงเน่อ ไปกึ๊ดหนักนะ เป๋นกำโมนกำหลิ้น ก็เปิ้นว่าโผเผตเมผีเนี่ยมันอย่างเตโจยาโมอะเนาะ ศรัทธาเนาะ เออ ก็เปิ้นมัน ถ้าว่าศีลมันเสมอกั๋นนี่นะ อู้กั๋นถูกต้องลองลาย สู ข้าว่าอันเฮาไปก๊าบ่าลำไยมันดีว่า ไอ้น่ะ เมมันจะว่า โอ้ บ่เป๋นไร บ่เป๋นไร น่ะ มันว่าบ่เป๋นไร บ่เป๋นท่า ก็ยังบ่ได้ลงมือเดี๋ยวนี้ นางยังบ่แตนสายเดี๋ยวนี้ ว่ามันเป๋นลาย เป๋นลายอะไรเนี่ย ปอโธ่ ถ้าปอถ้าแม่มัน อย่างเปิ้นเล่าว่าอะกั๋นเนาะ เปิ้นเล่า มันขัดกั๋นอะ ใจ้ใผมันใจ้นี่เนาะ มีเต่าอีกอะ นะ ตางพระอาจารย์เอาหลักเปิ้นเล่าหื้อฟังนะ มีเต่าตั๋วนึ่ง แล้วก็มีจะเล่อ จะเล่อมันหยังน่ะ แล้วก็มีแมงแสนตี๋นสามสหายฮักกั๋นแปงกั๋นว่า ใผอยากกิ๋นเหล้าอะ เต่า เต่าไปซื้อเหล้ามาก่ำลอนน่ะ โอ้ ข้านี่เตียวไปไหนมันจ๊า มันบ่ได้กิ๋นง่ายแล ไอ้เนี่ย ตั๋วน่ะไปซื้อไป ข้าบ่งามนี่ ข้าดีอายเปิ้น ใจ้จะเล่อไปก็บ่ไปว่ะ ข้าบ่อาย ข้าดีอายเปิ้น เออ ข้าเป๋นสัตว์เลื้อยคลาน สะเทินน้ำ สะเทินบก เอาไปแสนตี๋นขึ้นไปปะเนี่ย จ้วย ใจ้ไอ้แสนตี๋นไป ปวดหัวเขาถ่านี่ ปอดึก ปอเดินมาก็เยี่ยมมาเถิงตั้มเดียว ไอ้แสนตี๋นนี่ เปิ้นว่ามันไปจ้ากับมันสุกเกิบว่ะ ดูมันแสนตี๋นกั๋นนี่ ไปจ้ากับใส่เกิบว่ะ ก็หาจ้าก็หาใส่เกิบหน้ากายนี่ มันมาถอดเกิบมันอยู่เนาะ ไปร้านเหล้าตองเนี่ย ฟังอาจารย์เอาหลักก็อู้เป๋นตี้โมน นะ เออ ฮักกั๋นแปงกั๋นเน่อ ผัวแก้วเมียแสง ผัวแปงเมียฮัก อย่างตะวานี่ เฮาฟังฆราวาสธรรม ฆราวาสธรรมนี่ ธรรมของฆราวาสนี่ ต้านพระปลัดภพสังวโร สำนักสงฆ์วัดม่อนปู่อินเนี่ยนะ เปิ้นเตสน์โมน ศรัทธาญาติโยม เปิ้นลูกศิษย์ของครูบาคำตัน ปัญโญ อายุ 100 ปี๋อะ ครูบาคำตันนะ ศรัทธา เออ อันนี้เปิ้นอุปัฏฐากอุปถัมภ์ครูบามาแต่น้อย ตั้งเมื่อสมัยเป๋นเณรแล้วเนาะ ก็ฆราวาสธรรมมันมีหยัง ศรัทธาธรรมห้าอย่างกะฮะ สัจจะ ธรรมะ ความขมหยังเนี่ย ขันติหยังหมู่นี่นะ เอ้ย ตุ๊ลุงก็ลืมไปละ ก็ขอประกาศต๋ามกำเนาะ เออ อันนี้ก็อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเปิ้นส่งไลน์มาหื้อตุ๊ลุง ขอน้อมถวาย ขอน้อมกราบถวายความอาลัยหลวงปู่พระครูพิมลธรรมรัตน์ ครูบาตัน ครูบาบุญตัน เดชะธัมโม ตี้ปรึกษา อดีตตี้ปรึกษาเจ้าคณะตำบลโบกก้าง เฮ้อ โบกก้างก็สันก๋ำแปงกะ อดีตเจ้าอาวาสวัดย่าปาย โบกก้าง โบกก้างนี่ เออ สันก๋ำแปงหลังตุ๊ลุงเป๋นยองกะเนี่ย โบกก้างในชุมชนยองเดิมหมดนะ สันก๋ำแปงนี่ อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เปิ้นได้มรณภาพลงตั้งแต่วันตี้ 3 กรกฎาคม 2562 นี่นะ เวลาตี 1 อะเนาะ 1 นาฬิกา 58 นาที สิริอายุได้ 95 เนาะ พรรษา 75 พรรษา โอ้ น้อมถวายเน้อ ความไว้อาลัยกับหลวงปู่ ตุ๊ลุงหันแล้วนะ ครูบาวัดย่าปาย เพราะว่าหันเพราะอย่างใด เปิ้นมาตางเฮา เปิ้นเป๋นพระเกจินะ ศรัทธา ปีนั้นจ๋าน้อยเฮาเนี่ย เปิ้นเอามาอยู่อั้นเนาะ โอ้ เปิ้นนิมนต์ตุ๊ลุงอุ๊ย เปิ้นฮ้องตุ๊อุ๊ยน่ะ ปี้จ๋าน้อยน่ะ อำนาจ สิบเอกอำนาจ รุ่งเรือง เปิ้นเวลาเฮาสวดมนต์ตันก็ดี ปลุกเสกพระหยังก็ดี เปิ้นจะนิมนต์ครูบาวัดย่าปายนะ มานั่งอธิษฐานจิตนะ โอ้ อันเนี้ยนะ แม้แต่ครูบายังเมนนะ ตี้ตุ๊ลุงเล่าข่าวว่าน่ะนะ เฮาขอแสดงความไว้อาลัยเปิ้นด้วยเนาะ เออ อันเนี้ยศรัทธาญาติโยมเนาะ อยู่ไปกิ๋นไปตานไป ตุ๊ลุงเตสน์ธรรมเล่ามาเถิงดู ตั้งแต่อันน่ะ มาเถิงผัวเปรตแม่ผีพดมา ครูบาย่าปายไปเนาะ หาจุดบ่ได้แต๊ กึ๊ดไหนได้ก็ว่าไป อันนั้นศรัทธาเนาะ ฟังกั๋นไปต๋ามสบาย บ่ต้องไปเครียดหยังอะเนาะ ฟังกั๋น เอาโมนเอางัน บ่ใจ้ว่าจะไปสร้างความเครียดหื้อศรัทธาญาติโยมนะ ฟังไป ตื่นมาก็ฟังไป ใค่หลับก็หลับแล้ว หลงไปไปว่าบ่สังนะ พักผ่อนสายต๋าเนาะ เออ พ่องก็เครียดกับฝนมาเยี่ยมตกเอ้ยนะ ฝนนี่มันก็เปิ้นระวังนะ พายุมันจะขึ้นมาตางเพีย มาตางอีสานนะ พดตางเฮาบ่ได้ไปฮู้ มันแปลกกับมันฟ้าบ่แมบ ฟ้าบ่ฮ้องนี่นะ สมัยตุ๊ลุงเขาเลี้ยงควาย กับมันปุนมาบ่อนนี่นะ เจาะเมาะมาออกดอย ปุนมาบ่อน ระวัง เซาะหาตี้นอนเด้อ เออ เซาะหาตี้ห่มเด้อ กะเดียวมันตึงมาเถิงอ่ะ มันตกง่ายอ่ะ เมื่อก่อนอ่ะ มืดไหนก็ตกอ่ะ เออ ก่อนนี่มันซึ่ง 3 วัน 3 คืน โอ้ย สุมาตุ๊ลุงนี่ตี๋นจะบ่ปิ้นหอบ่น่ะ ไปเอาควาย ในคอควายมันตึงปิ้นบ่เลอะเบอะบะ แล้วควายนี่มันก็บ่ดีอะนี่ ก็เอาไปแก้มัดมันกา ไปแก้มัดมัน มันตั๋วใหญ่มาขี่ไปคุยอะ ก่อนในเฮือนเปิ้นเปิ้นยกสูงโน่นแม่หลวง ยกสูงแล้วเปิ้นเอาแป๋งตังตุงโห แป๋งตังตุงโหแล้วก็มันมีหุมอะ กันแต่ควายปุ๊ดมันคืนกายน่ะ มันหลุดมันคืนน่ะ ปวดเสือเฒ่าเดือดร้อน เสือสุมาเนี่ย อีปอเดือดร้อนเนี่ย ลุกไปมัดเอาบ่า มันปุ๊ดแล้วมันน้ำอยู่ดีนั่นควายน่ะ มันมาสีเสาเฮือนน่ะ ไหวยึงยังยึงยัง โอ้ เนี่ยแผ่นดินไหวก็นี่ เปิ้นว่าควายมาสีเสาเฮือน เขาก็ลุกไปมัด ลุกตึงนั้นน่ะ ลุกมาก็บ่โต ก็สุมาเนี่ยมันตึงเปงขนองเนี่ยนะ มันขี้เปอะขี้โละขี้มันก็เนี่ย เอาไปมัด สะตกดังไอ้กำ หือ หือ ใจ๋ขึ้น เออ กำเดียวไปมัดแล้วก็มันว่าแกว่งหางเนี่ย มันหางมันเนี่ยมันเป๊ะหมดแหละ สวัดหางใส่เฮานี่ ปุโต ไปดีอย่างอ่ะ มันดีจั่ว เป๋นอาบน้ำแหมกำเนี่ย แต่ก็ปี้ยอมปี้สาวเนาะ เฮาก็ปี้อันน้อย บ่าวมาแอ่วก่อนก็ ปุโต เฮาก็อุดยุงควายอ่ะ อุดตึงคนตึงควาย บ่าวนะเดือดร้อนนี่ เออ อันนี้มันเป๋นวิถีชีวิตของเฮาเนาะ เมื่อก่อนเนี่ย เลี้ยงงัวเลี้ยงควาย โอ้ เลี้ยงควายก๋าย เลี้ยงควายก็เลี้ยงผี เอาไปเลี้ยงผี เอาอยู่ใจ๋บ่ดีบ่ดี มันจะหื้อน่ะ เปิ้นว่าผีจะเอาไปเลี้ยงจ๊าง โอ้ ก็เฮาก๋ายเลี้ยงควาย หื้อเอาไปเลี้ยงจ๊าง อันผีบุญนี้ก็ หุ้ย อยู่หม่นกิ๋นหวานนี่ก็เอาออกปากเนี่ย ไปผ่อ ไปผ่อเมือรับฝันนะบ่า ผีขี้ฮ้ายต๋ายอยาก มันใค่กิ๋นใค่หยังกับกูนี่ แมวเดินอ่ะ ใผว่าสักเตื้อ คนเจ็บคนเป๋นเปิ้นจะหื้อออกปากนี่ เขาไปว่าก็อั้นแต่กา ปวดโตตังหนองผานี่ สุมาเนี่ย ว่าผีจะเอาไปเลี้ยงจ๊างนี่ ปวดโต อ่ะ ว่ากั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย วิถีชีวิตคนเฮา ว่าไปปะป้อเสี่ยวเพชรโด ป้อเสี่ยวเพชรไปขายโคหน้าวัดนะ เปิ้นเดิมเปิ้นได้อยู่ตังปู้นน่ะ ตังเหล่ายาวอะนะ โอ้ กั๋นนี้เอาแม่กั๋นจักรละกายเขาเนี่ย ตูเน่อ อันล้อนี่นะ ลุงก็เกยขับมาแล้ว ก่อนนี่ใผมีล้อเหมือนมีรถคันนึ่งนะ มีงัวล้อเนี่ย เกยเอาล้อค่อมมาก็มีละ ลากเฟืองเนาะ ลากเฟืองนี่แต่เตียนตี้ล้อหั้นนะ แต่ไปมันมาสีแว่นล้อ อันมันจะฝืด แล้วก็กั๋นเวลามันสูงอย่างมันคานอย่าง แล้วก็มันไหวยึงยัง อย่างเฮาขี่จ๊างแหละ อยู่บุญว่าบุญเฟืองบุญน่ะ ไปก็เดี๋ยวก็ไปตกคุก แล้วก็มางยางกับพวกเขาไปกึ่งเพกเนี่ย เปิ้นมันปลูกหอมโด โง่นี่มันเอาตั๋วรอดหรอ มันจะว่าปีนฝ่านโดยนั้นมันก็ล็อกออกอยู่เฮือมันน่ะ ก็ล็อกออกเฮือแล้วก็จุกนิ่มเนี่ย ซ่อมเอิง เอาอันลิ้นเล่ อันหูดังแปลบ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 น่ะ ก็เอากูต๋ายดูดิ มึงเขาเนี่ยเอาตั๋วรอดอะ กูนี่ใค่ต๋ายน่ะ บางอย่าง บางอย่าง ปวดลุ่มบนน่ะ หอมเปิ้นฮักบนน่ะ ปวดเปิ้นเดือดนี่บ่เนาะ ลากเฟืองน่ะกะ เนี่ย อันล้อนี่มันก็จะมีกะโหลกล้อนะ แกนล้อก่อน มันจะมีแกนล้อ กะโหลกล้อ แล้วก็เหล็กกระดอนนะ เหล็กแสเหล็ก แล้วก็ดุมล้อ สี่ล้อ ฝักล้อ แล้วก็ตี๋นเหล็กล้อ เนี่ย กั๋นก่อนนั้นตี๋นเหล็กล้อกั๋นมันหลุมนะ เอาไปปู้นน่ะ บ้านเวงหนองหล่องปู้นน่ะ เปิ้นแฮดล้อนี่ แฮด กั๋นอันนี้มันจะออกอะ มันเถิงยามแล้งนี่นะ มันจะหดตั๋ว เหล็กตี๋นล้อมันก็หมุนออกตัวหน่อย เฮาเอามุยไปตวยเนี่ย ต่อยเข้าไปตวย ต๊อก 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 แล้วก็อัน มันมีแม่กั๋นจักรลักกาล้อ ล้อนี่มันจะมีแอกล้อ แอกล้อนี่ก็มีลักขัน ลักขันนี่มันเจิกอ้อมอกโง่อะ แล้วก็เอาลักขันเข้าใส่ แล้วก็มีเฮินล้อ เฮินล้อนี่เมื่อก่อนนี่เปิ้นลากเข้านี่เปิ้นจะเอาเฮินล้อลอ แล้วมันมีแว่นตังหลังไอ้นี่นะ มีแว่นตังหลังไอ้ ก่อนเปี้ยน้อยนี่กั๋นรถ กั๋นล้อมาหันล้อเหมือนหันป้อหันแม่ก่อน ไปแขวนล้อนี่ คนเฒ่าเมื่อก่อนก็ค้างล้อนี่ เอาเจิกฟาดมาก่อนแม่นนี่นี่ ปวดถูกเฮานี่เจ็บหลังขนาดแหละ ไปลักแขวนล้อเปิ้น แล้วก็มีเฮินล้ออันนี้ใส่ไปอันลากเข้า เข้าเมื่อก่อนนี่เปิ้นจะใส่กระสอบนี่ หันกั๋นวาน กั๋นหอมจ่างกะไอ้น่ะ กั๋นเฮาเข้าไอ้นั่นมันก็อย่างรถเหมือนกั๋นน่ะ ขับล้อน่ะ คันหำจ่างกากั๋นแก๋นมันน่ะไปตื้อใส่โห อัน ตั๋วโหเปิ้นเอาเวิ้งเป๋นผากเป๋นผาก เฮาต้องจ่างกะ แล้วก็มีแปล้อ แปล้อนี่ไว้ลากถ่าน ลากเฟืองอย่างเนี้ยกะ แปล้อนะ อันนี้ก็อู้ฟังเนาะ ปะปอเสียว ปอเสียวเพชร เปิ้นอยู่ปอหกฟ้านี่ เออ ปอเสียวเพชรนี่ก็มีชีวิตตี้น่าสนใจ๋เหมือนกั๋นนะตุ๊เนี่ย โอ้ ผมก็ฮู้เนี่ย เดี๋ยวนี้ก็ฟื้นโตมาเลี้ยงลูกเลี้ยงเต้าจ๋นได้ฮับปริญญา ขายโคขายหยังนะ เอาละเนาะ ศรัทธาญาติโยม กู้โมนไป อู้จ๋ากั๋นไป โมนกั๋นไป ในรายก๋านสัพเพเหระเนี่ย ต้องปึงว่าแก๋งแค แต่กึ๊ดไหนได้ก็ว่าไป แต่บ่ใจ้เล่าขวัญไปเนาะโยมเนาะ บ่ใจ้เล่าขวัญใผน่ะ ผู้ใดเมใดก็ต๋าม ต๋ามในธรรมตี้อาจ๋ารย์พระปลัดภพเปิ้นเตสน์ไปว่าเนี่ย มีสัจธรรมห้าประก๋าน สัจจะคือความจริงใจ๋นะ ธรรมะคือความข่มใจ๋นะ ขันติคือความอดทน และจาคะ จาคะก็คือความเสียสละแบ่งปันความสุขส่วนตั๋วเปื้อส่วนรวมเนี่ย ผู้ใดเมใดก็ต๋าม ถ้ามีสัจธรรมสามสี่ข้อนี่นะ เปิ้นอยู่กั๋นอย่างตลอดรอดฝั่ง อยู่กั๋นอย่างมีความสุข บ่ผิดเถียงโหกั๋นนะ เป๋นผัวแก้วเมแสง ผัวแป้งเมฮัก บ่ใจ้ผัวยักษ์เมมาร เป๋นผัวสันเมก่อ เหมือนกับพระเวสสันดรกับนางมัทรีนะ เปิ้นฮักกั๋นแป้งกั๋น เอากั๋นเป๋นผัวแก้วเมแสง ต๋อนนี้ไปตุ๊ลุงจะขอประกาศรายจื้อรายนามกั๋นเน่อ ฝากต้านพระอาจ๋ารย์สมหวังมาก็มี หรือว่าต้านพระครูกัลยาณปราโมทย์ วันนั้นก็ไปปะกั๋นในงานขาวดำ โอ้ ตุ๊ลุง อันนี้ฝากหน่อยเน่อเนี่ย ฝากก้าน้ำก้าไฟ อันนี้ปอมหยังเนี่ย ปอสวง ปอสวงน่ะ เปิ้นเขียนวัยรุ่นหน่อยนะ ปอสวง หรือว่าปอสว่าง ปอสว่างกั๋นน่ะ แม่ศิรดา คิริตะเน่อ บ้านเหล่าเป้า ก็ฮอมสถานีเฮาแถม 100 บาท ต๋อนนั้นเล่าก็หมายมีปอน้อยใจ๋ ปอน้อยใจ๋ แม่หล้านางนะ มณีวรรณ บ้านเหล่าป๋วย ก็ร่วมทำบุญแถม 100 บาทเน่อ ฝากพระอาจ๋ารย์สมหวังมา แม่อุ้ยจันทร์ ปวนใจรัก บ้านเหล่าป๋วย ร่วมด้วยช่วยกั๋นแถม 20 บาท ปอหยุด แม่วัน พร้อมครอบครัวเหล่าเป้าเนาะ แถม 100 บาท ฝากอาจ๋ารย์สมหวังมา ปอน้อย แล้วก็แม่หลวงจันทร์แก้ว พร้อมลูกหลานเน่อ ร่วมทำบุญเหล่าป๋วย แถม 100 บาทเน่อ อันนี้ก็เปิ้นร่วมฝากมา เออ ก็เดียวกั๋นเน่อ ในวันตี้ 13 12 บ่นะ 12 แม่ใหม่ แม่ใหม่คำจันทร์ เปิ้นอยู่ปู๊นบ้านแม่กวงสันทรายปู๊นนะ เปิ้นขอฟังธรรมบารมี ธรรมบารมี เป๋นวันเกิด แฮปปี้เบิร์ธเดย์เปิ้น 12 ปู๊นกั๋นเน่อเนาะ 12 อายุเปิ้น 62 ปอดี แล้วก็วันตี้ 12 เป๋นวันแฮปปี้เบิร์ธเดย์วันเกิดเปิ้น ตุ๊ลุงก็จะเอาธรรมมาเตสน์เนาะ ธรรมบารมี หื้อตังโยมเปิ้น วันนี้อันนั้นเปิ้นมาเถิงตี้แล้วนะ เปิ้นมาตานเถิงตี้เลย ตุ๊ลุงเตสน์วันตี้ 12 ปู๊นเน่อ วันเกิดปอดีนะ ต่อไปก็ป้อสำราญนะ ป้อสำราญ แม่พะเยา หนูเผือก อันนี้เปิ้นเป๋นคนร่างใหญ่ หุ่นทหาร ใจ๋ดีนะ เปิ้นว่าทำบุญส่วนตั๋วตุ๊ลุงนะ 100 บาท ยินดีเน่อ ป้อสำราญ เปิ้นเป๋นไทยตวยนะ เปิ้นเป๋นคนไทย อะไรทำไม โดยขอบคุณเน่อ คุณป้อสำราญ อันนี้ตังหมดตานเฮาหล่อเตียนบ่น่ะเน่อ อันนี้นะ แม่บุญตา ศรีเรือน ฮองจ้าง อันนี้ก็เป๋นคนไทยเหมือนกั๋นนะ เปิ้นพัฒนาตี้ดินเนี่ย เปิ้นอยู่กับลูกกับหลานเปิ้น ฮองจ้างนี่นะ เด้อ ฮองจ้างป่าซางนี่นะ ขอบคุณคุณโยมแม่นะ บุญตา ศรีเรือน แล้วต๋อนนั้นเฮาก็หมายมีค่าน้ำค่าไฟ 50 บาท หมายมีแม่แดง อัมพร บุญมาปะ บ้านแตนดอกไม้ ดินแดงเนาะ แถมหนึ่งซอง ค่าน้ำค่าไฟบำรุงสถานี หมายมีป้อน้อย อินคำ แม่เรือนมูล ชัยน้อยนะ บ้านดอนปินนะ ตำบลทุ่งรวงทอง แถม 100 บาทเน่อ แล้วก็หมายมีนายชนนาการนะ นายชนนาการ นางคณิตาอีกอะนะ ร่วมทำบุญไปหน้าแถมหนึ่งซองเน่อ บ่เต้าแต่นั้นก็เปิ้นก็ยังตานไปหาป้อจรัสนะ ป้อจรัส นามวิจิตรเนาะ แถมหนึ่งซอง อันนายชนนาการ นางชนิดานี่ก็เปิ้นก็ยังตานไป ไปหาสัมผัสสัตว์ตังหลาย สัตว์สี่ตี๋น สัตว์สองตี๋น สัตว์ห้าตี๋นบ่ได้ เป๋นต้นว่างูสิงก็ดี เหย่นก็ดี หรือว่าสัตว์ตี้มีปีกบินบนก็ทุกอย่างเนาะ ตานไปหาเปิ้น เฮียตี๋ แม่คำปัน ปากตางเจริญเน่อ อันนี้ร่วมทำบุญกับตุ๊ลุง 100 บาท ยินดีเนาะเฮียตี๋ ปะกั๋นปู๊นตี้วัดจ้างกำ แม่สมนา คำตุ้ย อุทิศบุญกุศลไปปายหน้าบ้านปากตางเจริญเนาะ ดอยหล่อ หนึ่งซอง นี่ ลาวัณ กันทา นี่ร่วมทำบุญ แล้วก็พ่อสวิง แม่ศรีทร ศรีทานน้ำเนาะ ศรีทานน้ำสอง แล้วก็แม่อำนวย คำเย็น วิภาดา ดวงตา แล้วก็คำสุข วงน้อย นิตยา อันนี้จะหื้อหมู่นั่นเนี่ย เปิ้นมีหนึ่ง สอง สาม นั่น ใจ้เลขก้าเนี่ย โอ้ เลขนักอะ อรพันธ์ ลืมหลง นี่ก้า แม่นวล มาลี นะ รวม 200 บาทเนาะ เปิ้นมีเป๋นตั๋วเลขตวย ป้อหลังหรือป้อหยังเนี่ย แม่เกสร ธรรมอุปละ เน่อ เหล่ายาว หนึ่งซอง นะ แล้วก็ทำบุญกั๋นติดตุ๊ลุงหมายมี ปอทองคำ แม่อำพร อินตากั๋นน่ะ อินทองกะ พร้อมกับปี้น้องเหล่ายาวไต่เน่อ สาธุ สาธุ แม่จิรพันธ์ มัวป้อ แม่จิรพันธ์นี่เปิ้นอยู่ปู๊น พร้อมครอบครัวบ้านหนองโบ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเชียงราย หนึ่งซองนี่ ยินดีเน่อ แม่จิรพันธ์เนี่ย ผู้นำบุญเน่อ อันนี้นะ ก็อันนี้ซื้อตี้ดิน โอ้ จะได้เอาหื้อเดินทันมาหา จะได้เอาส่งไปตางลุ่มหมดอะ ตี้วัดปากตางเจริญหมด จะได้เปิ้นแยกแยะเนาะ นายศรีมูล นางทองสุข คำมูล เปิ้นอยู่บ้านโหงโลงเน่อ 100 บาท นายเดชศรี ปะละดี นางอนง วงศา ก็บ้านตุงศาลา แม่วางเน่อ ก็หนึ่งซองเนาะ ป้อหน่อแม่เตียม ใจพรหม อันนี้ตาศาลาเนี่ย ตุ้งศาลาแน่นอน เปิ้นร่วมทำบุญตุ๊ลุงแถม 40 บาท ป้อหน่อแม่เตียม ใจพรหม ตุ้งศาลา ทำบุญก้าน้ำก้าไฟ อาจ๋ารย์บรรยงเนี่ย แถม 40 บาท แล้วก็มีอันนี้ป้ออยู่เนี่ย ป้อซ้อน ป้อซ้อน แม่ซ้อน เออ แม่ซ้อน เออ เนี่ย ปู๊น ตำบลนาทราย ปู๊น แม่ซ้อนนะ ตำบลนาทราย ทำบุญกับอาจ๋ารย์บรรยง 40 บาท ยินดีเน่อ แม่ซ้อน ปาละ บ้านแม่หว่างนาทราย บ้านแม่หว่างบุญน่ะ ทำบุญกับอาจ๋ารย์วรรณชัย 40 บาทนี่ แม่ซ้อน ปาละ แม่หว่างนาทราย ทำบุญกับพระครูกัลยาณปราโมทย์ 40 บาทนี่ แม่ซ้อน ปาละ ในแม่หว่างนาทราย ทำบุญกับพระครูสถิตสารคุณ 40 บาท แม่ซ้อนนาทราย ทำบุญกับตุ๊ลุง ขอโต้ษ นึกว่าตกสำรวจไปแล้วก็อีก ปิ้นกั๋นเตียตุ๊ลุงแถม 40 บาทเนาะ ยินดีเน่อ เดี๋ยวแถมหน่อยนึ่ง ศรัทธาเนาะ แม่อำพร ใจนา แม่อำพร ใจนานี่เปิ้นก้าน้ำก้าไฟโป่งหนองเนาะ โป่งหนอง โอ้ บ้านป้อหนานน่ะ โป่งหนองนี่บ้านป้อหนานน่ะเนาะ ร่วมทำบุญแถม 50 บาท แม่คำมูล นางคำมูล บ้านเรือนแม่น้อยนะ เจดีย์สามยอดเน่อ ก้าน้ำก้าไฟ 40 บาท ป้อแก้ว แม่คำมูล โมลิน บ้านเจดีย์สามยอดเน่อ ก้าน้ำก้าไฟนะ ตำบลบ้านเรือน อำเภอป่าซาง แล้วก็ป้อแก้ว แม่คำมูล โมลิน บ้านเจดีย์สามยอด ตำบลบ้านเรือน อำเภอป่าซาง ถวายแถม 50 บาท แม่สมพร ก้อนแก้ว นี่เปิ้นอยู่หนองห่าเน่อ แพะ บ้านแพะหนองห่าลี้ปู๊นนะ อันนี้ฮอมกั๋นเตด แม่จันดี ปิยะสิทธิคุณ กิ่วแลป่าเป่า อำเภอแม่วางเน่อ ค่าน้ำค่าไฟ 100 บาท แม่แว่นแก้วเนาะ แม่แว่นแก้ว กุณณกอง เจดีย์สามยอด ร่วมทำบุญกั๋นเตดตุ๊ลุงหนันนี่โล หนึ่งซอง ยินดีเน่อ แม่แว่นแก้วก็ทำบุญก้าน้ำก้าไฟแถม 40 บาท ป้อบุญตัน แม่แสงล่า ป่าไร่ เจดีย์สามยอด บ้านเรือนทรายทอง ป่าซางเนาะ ร่วมทำบุญฮอมกั๋นเตดตุ๊ลุง 50 บาท สาธุ สาธุ แล้วก็อันนี้แม่สีทอง เทพกาดแกฮะ โอ้ ดอยแจนะ ปี้น้องดอยแจมาละนะ ฮอมกั๋นเตดตุ๊ลุงปากตางเจริญนะนี่นะ เปิ้นเขียนตุ๊ลุงปากตางเจริญ ก็ค่อยแชร์ไปต๋ามนั้นเนาะ แล้วก็ฮอมกั๋นเตดต้านอาจ๋ารย์วรรณชัย อาจ๋ารย์บรรยง อันนั้นเจ้าขึ้นว่าตุ๊ลุง ตุ๊ลุงปากตาง ตุ๊ลุงอยู่ดอยน้อยไปลูก อันนี้ของอาจ๋ารย์บรรยง ปากตางเจริญ เอ้ยดู ท่าดอยแจเน่อ ปี้น้องท่าดอยแจมาจัดหลายวันน่ะ แม่ทองเน่อ แม่ทอง ดช ก็ดอยแช่ มันจะเด็กชายนะ นี่ก็ฮอมกัณฑ์เตสน์หนึ่งซอง แม่วันดา แสงสร้อย ปี้น้องบ้านห้วยมะกะ บ้านมะกะยอน มะกะยอนเน่อ สาธุ สาธุ แถมหน่อยเดียว แล้วก็มี นี่ อันนี้อย่างเนี่ย ก ก ก ส ส ส เนี่ย นายสุรสันต์นี่กั๋นเนี่ย ศูนย์สันต์ก็บ่ใจ้กั๋นเนี่ย เปิ้นเขียนตั๋วเนี่ย โอ้ย เปิ้นบ่ลองงองแงงอย่างถั่วงอกอะ ดู วัยรุ่นล้ำไปนี่เนี่ยเนาะ นางสาวลุงอยู่เนี่ย เปิ้นอยู่ปู๊นเนาะ แม่วางปู๊นน่ะเนาะ เจียงใหม่ รวมทำบุญเนาะ อันนี้หลายเขียนอี้นะเนาะ นอหนูมีสองโหด เออ ตูอ่านว่า เฮ้อ เนี่ย ตกภาษาไทยไง สุมาเด้อ เอา ผ่านก่อนเนาะ นางสมจิต กันมโน อี้กะ บ้านน้ำต้น ตำบลบ้านกาด อำเภอแม่วางเน่อ เจียงใหม่ หนึ่งซอง นางศรีวิไล คำปัน บ้านมะกะยอนน่ะ มะกะยอนก็อยู่บ้านกาดนะ แม่วันดี มาอุดนะ มะกะยอน แม่วาง 40 บาท ปอสมัย แม่พิมพา ใหม่เขียว บ้านดุงป่าซางเน่อ ก้าน้ำก้าไฟหนึ่งซอง อันนี้กัณฑ์เตสน์ แม่หยังเนี่ย แม่จ้ากั๋นเนี่ย แม่จ้าดอยแจ กัณฑ์เตสน์หนึ่งซอง แล้วก็นี่แม่อำพร ตุ้ยกาดนะ ปี้น้องท่าดอยแจนะ ฮอมกัณฑ์เตสน์ ปากตางเจริญแถมหนึ่งซอง อันแล้วก็มีป้อบุญธรรม แม่รัตนา สังคำฟั่น โป่งหนองเนี่ยเนาะ หมู่ 3 ตำบลเวง อำเภอเวงป่าเป้าเน่อ อันนี้ก็ถวายให้ท่านนี่นะ 100 บาท ป้ออ้าย แม่บุญ ที่เรือนแก้ว ไลบนเน่อ อันนี้ก็ฮอมกัณฑ์เตสน์มาแถม 100 บาท แถมหน่อยนึ่งเน่อ อดเนาะ แล้วก็มี อันนี้แม่เสี่ยวเน่อ แม่สุทัศน์ ดีมูล แสนพรหม ก้าน้ำก้าไฟโตย แล้วก็มีแม่ศรี คำประเสริฐนี่กั๋นเนาะ นางจันทร์สาย พรหมชัย โตยหนึ่งซองเน่อ ซองเดียวกั๋น อันนี้แม่พิมพ์ ลุงปัน ดอยแช่ ปี้น้องดอยแจเน่อ กัณฑ์เตสน์ตุ๊ลุง ปากตางเจริญหนึ่งซอง แล้วก็มีกัณฑ์เตสน์แถมดอยแจเนี่ย แม่ทอง แม่ทองปวนอย่างเนี่ย ปวนศักดิ์อะเนี่ย ปวนกาดอะ อันนี้ก็กัณฑ์เตสน์ก้าน้ำก้าไฟ แม่บัวตอง ลาดกาด มาจากบ้านหนองผึ้ง โอ้ หนองผึ้ง หมู่ 11 ตำบลท่ากาด อำเภอแม่ทา จังหวัดละปูน ก้าน้ำก้าไฟ 50 บาท อันนี้แม่หยังเนี่ย แม่ผันกะ แม่ผัน โนกาด หมื่นเข้า โอ้ ปี้น้องท่าหมื่นเข้าก็มาเน่อ หนึ่งซอง อันนี้ป้อเฮงเนี่ย ป้อเฮยเนี่ย ป้อเฮง แม่พรกะเนี่ย จวงกาดอะ ว่าจามกาดเนี่ย จอมกาดกะ มาท่าหมื่นเข้าเน่อ อันนี้ถวายพระอาจ๋ารย์บรรยง ก้าน้ำก้าไฟหนึ่งซอง เนี่ย เปิ้นฟังนะ เปิ้นฟังตลอดอะ ป้อเป่ง แม่ชุมพร หมื่นเข้า ท่าหมื่นเข้า ตำบลบ้านท่ากาด อำเภอแม่ทา จังหวัดละปูนนะ หนึ่งซอง ป้อแก้วยะ แม่แก้วยะวานะ โอ้ย แม่แก้ววันนั้นก็ปะกั๋น บ่ได้อู้กั๋นดีนะ แม่แก้วนะ บ้านห้วยละเน่อ ทำบุญอุทิศ อันนี้เปิ้นว่า ตานหื้อพระอาจ๋ารย์บรรยง อี้ลอ ตานไปหาป้อเกิดแม่เกิดตวยเนี่ย บ้านห้วยละเนี่ย แม่แก้วเน่อ ฟังอยู่หั้นนะกะ แม่แก้วยะวาห้วยละ อันนี้ตานหื้อพระครูสมหวัง ตานไปหาเตวบุตรเตวดาตวยนี่ แม่แก้วยะวาห้วยละ อันนี้ตานหื้อพระครูวรรณชัย อี้ลอ ตานหื้อตุ๊ เอา อันนี้ตานหื้อตุ๊ชัยเนี่ย เปิ้นว่าเปิ้นแบบมันธรรมชาติ เออ หื้อตุ๊ชัย ตานไปหาเจ้ากรรมนายเวรตวยนะ แม่แก้วยะวา ตานไปหา ตานหื้อพระครูสถิตสารคุณ อันนี้ตานไปหื้อสัมปสัตว์ตังหลายตวยอี้นะ แม่แก้วยะวา ตานหื้ออาจ๋ารย์ชัยวัฒน์ โอ้โห นึกว่าตกสำรวจไปหื้อแล้วกะอี้ มันน่ะ ยินดีเน่อ แม่แก้วเน่อ แม่แก้วยะวา เปิ้นก็ฟังนะ แม่แก้วนะ เปิ้นพิก๋านตางสายต๋าโดด เตียวไป ไปได้หมดอะ โอ้โห เถิงบุญเถิงตานแต๊ๆ แม่แก้วยะวานี่นะ ปอปัญญา กันทวี บ้านเวงป่าเป่าปู้นเน่อ นึ่งซอง แม่ศรีพันธ์ ชัยกันทะ บ้านโฮเวง หมู่ 4 ตำบลเวง อำเภอเวงป่าเป่า เชียงราย แม่บุญมา แสนสองแคว หนองบุญชุม มาแล้ว กัณฑ์เตศน์ตุ๊ลุง 50 บาท ยินดีเน่อ แม่บุญมา แม่สา กันธรรม แม่สานี่นามสกุลเปิ้นกันธรรมนะ แต่เปิ้นจะฮอมกันธรรมนะ แม่สา กันธรรมนี่นามสกุลเปิ้น เหมือนกับนามสกุลปี้นานศักดิ์อะกะ ปี้นานศักดิ์ กันธรรมน่ะ ป้อจ๋ารย์น่ะ นำดิบน้อย บ้านเหล่าสันปิง ฮอมกัณฑ์ เออ กัณฑ์เตศน์มีแล้วนะ กัณฑ์เตศน์ แหมกำปี๋นะเน่อ แม่สาเน่อ แม่สา กัณฑ์เทศน์นี่ มันอันเดียวกั๋นนะนี่ กัณฑ์เตศน์ กันธรรมอะ แม่คำปัน เขียวใหม่ เอาละนี่ เหล่าสันปิง วันนั้นปะกั๋นเนาะ กัณฑ์เตศน์ตุ๊ลุง 100 บาท ยินดีเน่อ อันแม่คำปันเปิ้นหมั่นโทรมานะ แม่คำปัน ใหม่เขียว เหล่าสันปิง ก้าน้ำก้าไฟแหมนึ่งซองนะ เอา ขอบคุณ จบบริบูรณ์บามนะ แล้วก็ของป้าแก้ว วงศ์คำ อันนี้เปิ้นปิ่นเกล้า กัณฑ์เตศน์วันนี้ตวย ก็อันว่านี่ตุ๊ลุงลืมไปเน่อ แม่ปัน ดวงติ๊บ พร้อมลูกหลาน บำรุงสถานีอย่างนี้นะ ตี้เปิ้นจะทำบุญ ตุ๊ลุงก็ลืมบอกอันเลข อันนี้บึดๆ จะโทรไปบอกเน่อ ปี้น้องตังปู้นนะ หนอง ป่าเหง ป่าเหง ตำบลแม่สัน อำเภอห้างฉัตร จังหวัดลำปาง บึดก่อนล่ะ มาควายมาก็เกียมปากกาว่าจะจดนะ จะจดอันนั้นนะ อ่ะ ขอบคุณกู้เสียงกู้สายตวย เอาปอนนี้ก่อนเนาะ โอ้ ล่วงเลยเวลามา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ต่อไปนี้ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญนี้กั๋นเน่อ ศรัทธาเน่อ นะ โอ้ ข่าวสารงานบุญวันนี้ก็มีหลายเน่อ วันนี้วันพูกนี้ก็เปิ้นจะมีงานเน่อ ฉลองเสนาสนะนะ ฉลองเสนาสนะตี้วัดธาตุต้นงิ้ว ตำบลปากบ่อง อำเภอป่าซาง โดยมีท่านพระครูปริยัติกิจพิพัฒน์นะ เจ้าคณะตำบล พระครูปริยัติกิจพิพัฒน์นี่เปิ้นเป๋นหลานของครูบาเจ้าบุญจุมนะ ครูบาเจ้าบุญจุม แล้วก็เปิ้นก็อัน โอ้ วัดเปิ้นนี่งาม บัดนี้เปิ้นจะฉลองไอ้สายัณเขานี่นะ ฉะนั้นก็ไปกิ๋นไปตานเน่อ วันนี้วันพูกนะ เครื่องเสียงนี่เปิ้นใจ๊ของตุ๊ปี้ บดิกาไพฑูรย์ ขันติธโร ตุ๊ปี้ไพฑูรย์ว่าปะกั๋นตี้วัดปุงฮูนะ ผมก็เอาเครื่องมาจ้วยลูกน้อง ลูกน้องคุมหั้นน่ะ อี้น่ะ เปิ้นทุ่มทุน เปิ้นวันนี้วันพูกเนี่ย ไปกิ๋นไปตานกั๋นเน่อ ตี้วัดตากองงิ้ว วัดตากองงิ้ว ตำบลปากบ่องนะ เปิ้นมีงานตี้วัดตากองงิ้ว บ้านปู้นนะกะ ตากองงิ้ว ขอแก้ข่าวหน่อยเน่อ เปิ้นจะเททองหล่อพระพุทธรูปเจ้าตันใจ๋ แล้วก็เป๊กตุ๊แถมห้าตุ๊นด้วยกั๋นเน่อ ตี้วัดห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง พระอธิการบุญนัก เจ้าอาวาสเปิ้นฝากประกาศเปลี่ยนแผนเน่อ แก้ไขว่าจาก 13 เป๋น 15 เน่อ เปิ้นจะทำบุญถวายตาน เป๊กตุ๊บวชพระวันตี้ 15 แล้วก็เททองก็วันเดียวกั๋นน่ะ เททองหล่อพระเจ้าตันใจ๋วันเดียวแล้ว วันตี้ 15 กรกฎาเน่อ ตี้วัดห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซางเน่อ ย้ายมาจาก 13 เป๋น 15 เน่อ ศรัทธาไปงงเน่อ เลื่อนย้ายค่ายมาเป๋นวันตี้ 15 เป๊กตุ๊แถมห้าตุ๊นนะ กรรมการวัดเอามาเป๊กตุ๊หมดอะ เออ แล้วก็เป๊กตุ๊กั๋นไปเรียบร้อยเนาะ วันตี้ 15 ปู้นเน่อ ศรัทธาเน่อ ต่อไปก็จะได้ประกาศข่าวสารงานบุญ เออ เดี๋ยวก่อนเนาะ ก็บ่มีหลายแล้วนะ ศรัทธาเน่อ ข่าวสารงานบุญก็บ่มีหลายแล้ว ก็ตกไปละ วันตี้ 13 เนาะ ศรัทธา 13 ก็จะไปลืมเนาะ ตี้วัดหลังถ้ำ เปิ้นจะมีงานตอดผ้าป่าสามัคคีสมทบทุนในก๋านสร้าง เปิ้นจะสร้างศาลาก๋านประเรียนสองจั้นตวยกั๋นเน่อ เปิ้นจะสร้างศาลาก๋านประเรียนสองจั้น ก็จะมีผ้าป่าหลายสายอยู่ โดยต้านพระอาจารย์นรินทร์ รักษาก๋านเจ้าอาวาส เปิ้นก็ฝากตุ๊ลุงมาแล้ว นิมนต์ตุ๊ลุงไปกิ๋นไปตานตวย ตุ๊ลุงก็จะไปตานตวยเนาะ โดยได้เมตตาบารมีธรรม อาจารย์พระครูสุเมธธรรมเสวี เปิ้นจะได้เป๋นประธานสงฆ์ ไปเป๋นเก๊าเป๋นกั๋นอยู่หั้นเนาะ วันตี้ 18 เนี่ย เจิญรวมทำบุญปล่อยป๋าคืนสู่ธรรมชาติตี้ต้าน้ำปิง หน้าวัดร้องทานทาลี วัดร้องทานทาลีเป๋นวัดเจ้าคณะอำเภอเน่อ ต้านพระครูประทีปธรรมธดา เจ้าคณะอำเภอเวียงหนองล่อง วัดร้องทานนี่ตำบล นี่ก่ะ ตำบลวังผาง อำเภอเวียงหนองล่อง ในวันตี้ 18 กรกฎาคม เปิ้นจะมีสืบจะต๋าหลวงตวยเน่อ เปิ้นจะมีสืบจะต๋าหลวงตวย ก็ไปกิ๋นไปตานกั๋น 18 ต่อไปก็วันตี้ 4 เมื่อผมว่าแล้วๆ ไปแล้วเนาะ ครูบาเจ้าเสาคำเปิ้นทำบุญ 71 พรรษา 51 สืบจะต๋าหลวงตวย จากหั้นมาวันนี้วันตี้ 5 พูกวันตี้ 6 นะ วันตี้ 6 ก็สืบจะต๋าตันตุปีสีอานเน่อ แต่ตุปีสีอานนี่ก็เป๋นพระลูกวัดก็อยู่ตี้วัดสะหลีเตอะเนาะ แต่ว่าปี๋นี้มันจับกั๋นล้ำไปว่า ตุ๊ลุงมันจับกั๋นน่ะ วันก็จับ เดือนก็จับ หยังก็จับหมดอะนะ แล้วแต่เอาเล่งกวยจับมันจะกะ ก็จัดตานหาป้อหาแม่ตวยนะ วันปี๋นี้ไปจัดหนักกาเนาะ ยินดีกับตุ๊ปีเนาะ ตุ๊ปีสีอาน เจิญรวมทำบุญยกจ้อฟ้าวิหารหลวง แล้วก็สรงน้ำพระธาตุ ตี้ สรงน้ำพระธาตุเจดีย์สะหลีจอมยอง ตี้วัดลามจ้าง ตำบลประตู๋ป่า อำเภอเมืองจังหวัดละปูนเนาะ วัดของจอมทัพสองแผ่นดินนะ วัดนั้นใหญ่วัดหลวงเนาะ วันตี้ 8 กรกฎาคมเนาะ ยกจ้อฟ้าตวย แล้วก็สรงน้ำพระธาตุเจดีย์ศรีจอมยอง วัดลามจ้างนะ วัดลามจ้าง ก็ไปกิ๋นไปตานกั๋นเนาะ อันนี้สายบุญของหลวงพ่อมานิตจะมากั๋นหลาย หลวงพ่อมานิตนะ เปิ้นจะมากั๋นนัก โลดมาตี้บ้านของแม่น้อย แม่น้อยก็ถ่าเกมเนาะ เปิ้นว่ามันปิ้นยามต้องปิ้นโหงนะ บ้านแม่น้อยนะ กาดเนี่ย โอ้โต กว้างกว้างนี่นะ ไปใค่หันกาดบ้านดอน ก็ไปผ่อเนาะ วันนี้ก็เหมือนกั๋นเนาะ จะมีประเพณีสรงน้ำ อบรมสมโภชสรงน้ำพระธาตุเจดีย์ แล้วก็ถวายซุ้มผาบ ถวายซุ้มประตู๋โขง ตลอดเถิงเสนาสนะต่างๆ ตี้วัดธาตุต้นแหน วงเล็บแม่เตี้ย ตำบลดอยแก้ว อำเภอจอมตอง จังหวัดเจียงใหม่ 5 เถิง 7 นะ วันนี้ก็วันตี้ 5 วันตี้ 5 วันนี้เปิ้นแข่งก๋องหลวงตวยเนาะ ตังฮู้กับตุ๊ปีเอ็ม เอ็มมิวสิก เอ็มซาวด์ ปะกั๋นตี้วัดปุงฮู้ว่า เปิ้นว่าวันนี้นี่จะเอาก๋องมาแข่งตี้แม่เตี้ย ธาตุต้นแหนเนาะ เปิ้นจะว่าไปก็ปอยหลวงนะ ปอยหลวงน้อย ก็วันตี้ 5 เถิง 7 เนาะ กรกฎาคม เปิ้นมีแข่งบ่อไฟหมื่นตวยนะ แข่งบ่อไฟหมื่น ผูกกั๋นแก่แห วันนี้แข่งก๋องหลวงนะ ต้านอาจ๋ารย์ ต้านพระครูหลวงพ่อ ต้านพระครูโสภณ สุวรรณาธร เจ้าคณะตำบลดอยแก้ว แล้วก็ต้านพระปลัดทวีชัย จารุวรรณโน เจ้าวัดวัดธาตุต้นแหนแม่เตี้ย ต้าน สจ. ยงยุทธ ยาวิชัยเนาะ แล้วก็ต้านกำนันสุเมฆ ยาวิชัยนะ อันนี้ก็ไปกิ๋นไปตานกั๋น เจิญรวมทำบุญเนาะ ตอดผ้าป่าสามัคคี ถวายก๊าซไฟฟ้า แล้วก็ติดระบบไฟฟ้าภายในวิหารนะ ตี้วัดพระธาตุดอยขุมเงิน เออ นะ วัดพระธาตุดอยขุมเงินนี่เปิ้นอยู่ตำบลนาทราย อำเภอลี้ จังหวัดละปูนนะ ในวันอาทิตย์ตี้ 14 กรกฎาคมเนาะ วันตี้ 14 กรกฎาคม ตี้ วัดพระธาตุดอยขุมเงิน ครูบาโตเปิ้นสร้างนะ แล้วเปิ้นจะตานเตนหื้อเก้าวัดตวย ก็ไปฮับเตนกั๋นตี้หั้นได้นะ ไปฮับมอบเตนกั๋นตี้หั้นนะ แล้วก็อันนี้ วัดบ้านขว้างเนี่ย เปิ้นนั้นซื้อตี้ดินแล้วก็เป๋นกรรมสิทธิ์เรียบร้อยละ ออกบัตรออกใบเรียบร้อย แต่ว่ามันเป๋นตี้หุ่งตี้ดอนหยังอีกอะ เปิ้นปรับปรุงสถานตี้ เปิ้นจะเอาลูกรัง เอาหินคุกมาถม มาถมตี้หื้อมันเรียบมันเปงกั๋น แล้วเปิ้นแป๋งก๋ำแปงล้อมรอบหมดเน่อ กว้างมันจะหลายแหละ 2 ไฮ่กับ 3 งาน ใผจะเป๋นเจ้าภาพเน่อ เป๋นเจ้าภาพดินถมตี้ก็ลำละ450 บาทเน่อ ลำละ 450 บาท ถ้าเป๋นหินคุกนี่ก็รถโพงนึ่งนะ รถโพงใหญ่ดู 2,800 บาทเน่อ ถือว่าต้านจะเป๋นเจ้าภาพสร้างก๋ำแปง ห้องละ6,000 บาท จะจารึกบันทึกจื้อลงตวยนะ โดยเฉพาะคนตี้เกิดปี๋วอกปี๋ลิงเนี่ย สร้างบารมีสร้างก๋ำแปงเป๋นตานเน่อ เปิ้นเกิดปี๋วอกปี๋ลิง ว่าเกิดปี๋หยังก็ได้ สร้างก๋ำแปงเป๋นตาน ต๋ามจิตศรัทธาก็ได้นะ ติดต่อสอบถามได้ต้านพระครูประภัสศรีลาภรณ์ พระครูประภัสศรีลาภรณ์ เจ้าคณะตำบลหนองหนาม เจ้าอาวาสวัดบ้านขว้างเน่อ หมายเลขเบอร์โทรศัพท์ 081 784 9873 081 784 9873 ได้ตลอดเวลาเนาะ เอาแถมงานนึ่งก็บ่ได้ลืมเด้อ วันตี้ 8 ตี้ 9 นะ กรกฎา เจิญโฮมทำบุญสรงน้ำพระธาตุ ตี้วัดตาศาลา ตำบลโข่งเปา อำเภอจอมตองเนาะ ต้านพระอธิการคมกฤษ หรือว่าตุ๊ปี้จ้าง เปิ้นก็ฝากประกาศ เปิ้นเป๋นเลขาตวย วันตี้ 8 เมื่อคืนพบกับทีมงานรำวงย้อนยุคโชว์เมกเกอร์ แล้วก็กลางวันตี้ 9 นั้นก็ไปฟังซอ คณะสายสัมพันธ์นะ อาจ๋ารย์สายทอง ทองเจริญ หรือว่าอ้ายแซม แล้วก็ป้อหลวงประพันธ์ แก้วเก๋ หรือว่าลุงใจ๋นะ การันตีเปิ้นจะไปซอเน่อนะ ไปกิ๋นไปตานกั๋น เอ้า มีแถมอื่นไหนฮะ มีแถมก่อ ข่าวสารงานบุญ ว่ามันตกอันใดไปก็สุมาเน่อ ก็ไปลืมเน่อ วันนี้ก็ตี้ตากองงิ้ว ตากุดดงิ้วนะ เปิ้นจะมีงานเนาะ ศรัทธาเนาะ ก็ไปกิ๋นไปตานกั๋น เปิ้นมีปอยหลวงเน่อ ตี้วัดตากองงิ้ว เปิ้นแป๋งวัดเปิ้นงาม ใส่สีทองหมดอะนะ เหมือนกับวัดตุ๊ปี้วิชา ตุ๊ปี้วิชาวัดป่าตาดเนี่ย ก๋ายไป โอ้ย เปิ้นแป๋งวัดเปิ้นนี่งามนำเน่อ เจริญรุ่งเรืองแต๊ๆ สิงห์แถมแป๋ง ตาสีทองหมดนี่ ตุ๊ปี้อะ ตาสีทองหมด ก๋ำแปงก็สีทอง วิหารก็สีทอง เวลายังหลายอยู่เน่อ ก็เดี๋ยวตุ๊ลุงเอานี่มาไว้หน่อยนะ นะ เอาอันนี้มาไว้หน่อย 6 กรกฎานี่มีหยังเนี่ย อ๋อ วันเกิดของตุ๊ปี้ศรีอาน วันพูกก่อนเน่อ ตุ๊ปี้ศรีอานตี้วัดหลวงศรีเตะ เอาอันนี้มาว่าหื้อก่อน ตุง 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 นะ ตุงตะต่วน ตุงตาน ตุง เปิ้นตานตุงนะ ศรัทธาเนาะ ตุงตี้ใผๆ ขาดได้ก็คือตุงโจกตุงใจ๋เน่อ เออ ตุงโจกตุงใจ๋ ตุงตี้ทำหื้อหายโรคหายภัยก็คือตุงสืบจะต๋านะ ไปสืบจะต๋ากั๋นเนาะ ศรัทธาญาติโยม ตุงตี้หมายเถิงก๋านมรณะคือตุงแดงนะ คือตุงแดงนะ เวลาเฮาไปต๋ามน้ำตาหนตางเปิ้นตุงแดงปักหั้นนี่นะ เอาตุงแดงปักหั้นนี่เปิ้นว่าหมายความว่าตุ๊เจ้ามาถอนอะ โอ้ ต๋ายหั้นแล้วเว้ยเนี่ย อันตุงแดงนะบ่าเนี่ย ก๋านหันตุงแดงก็จะไปประมาท จะไปขับรถโวยล้ำไป ตุงตี้แห่ด่อมด่องแด่งแด่งนะ ก็คือตุงสามหางเนี่ย ตุงสามหางเนี่ยมีธรรมนะ เปิ้นว่าตุงสามหางหมายเถิงหยังตุ๊ลุง เปิ้นว่าก็เอาแก้วตังสามนะกะ เป๋นตี้จ้างตี้ปึงก็มีหยัง แก้วตังสามอะ พระพุทธ พระธรรม พระสงฆ์ ก็ถูกเหมือนกั๋น แต่มันแน่นอนแต๊ๆ นี่ก็อนิจจัง ทุกขัง อนัตตา ไตรลักษณะสามเน่อ ไตรลักษณะสาม อย่างวานี้ปี้เปิ้นถามมาว่า ตุ๊ลุง ก๋านเฮาไปตานขันข้าว เฮาไปซาข้าวบ่ได้ปอนเนี่ย เปิ้นบ่ปันปอนเนี่ย เฮาจะได้บุญก่อนี่นะ โอ้ อย่างตี้วัดพระธาตุดอยน้อยนี่นะ ว่าหลวงพ่ออยู่หรือบ่อยู่ก็ต๋ามเนี่ย ก๋านว่าจะฉันนี่นะ เปิ้นจะพิจารณาเนาะ เปิ้นจะปฏิสังขโยหื้อก่อน แล้วก็ปันปอน ได้นะกะศรัทธา ได้หมดอะนะ ถือว่ามันได้ปอนก็ตึงได้บุญอยู่ เพราะว่าเปิ้นมันบ่พร้อม มันมาหยอกๆ ย้อยๆ ดู เปิ้นก่ำลังจะฉันนี่นะ เปิ้นจะฉัน เปิ้นก็ เปิ้นจะปฏิสังขโยแล้วก็หื้อปอน ญาติโยมก็จะหยาดน้ำตวยกำลุนก็ได้ลอ นะ หยาดน้ำตวยกำลุนก็ได้ ไปปิ้นสังเนาะ เอา แล้วก็ตุงตี้มีสีต่างๆ นั่นก็คือตุงขึ้นเต้าตังสี่ ตุงสะตงตุ๊ลุงจ๋ำได้นะ จ๋ำได้เพราะอย่างใด ตุ๊น้านะ หลวงพ่อพระครูกิติยานพิสิทธิ์นะ ต๋อนนั้นตุ๊ลุงเป๋นตุ๊ใหม่อยู่เนาะ เปิ้นจะถอนตี๋ถอนหยัง ถอนบ้านถอนเฮือนถอนหยังอีกอะ เอาสีแดง มันมีตุงหลากสี มีหลายสี สีแดงวันออก สีดำวันตก ขาวเหนือเหลืองใต้ ยังจ๋ำได้อยู่เด้อ ตุ๊น้าวัดมะครับทองไร่ดงนี่นะ ขาวเหนือเหลืองใต้ ดำวันตก ก็ดำก็คือหมายความว่าฝุ่นอันตะวันตกแล้วมันจะมืดเนี่ย แล้วก็แดงวันออก แดงเนี่ยตะวันก่ำลังออกด้วย ยังจ๋ำได้ แต่เปิ้นว่าตั๋วเดียวจ๋ำเลย อันตุ๊ อันสีนี้เอาไปตางใดนะ ขาวเหนือเหลืองใต้ เนี่ย มันว่ามันง่ายอะเนาะ แต่ตุ๊ อันวันเกิดเนี่ย อันนั้นแต่ก็เฮาก็บ่ฮู้นะ ฮู้ตี้เฮาฮู้จักก็มีกะวันเสาร์นั่น นักปกอะ วันเกิดตุ๊ลุงไงเนาะ แล้วนี่ไว้ตางใดก็ไปฮู้ อย่างเปิ้นมาถามนั่นกะ เปิ้นโทรมาถามว่า ตุ๊ เฮาจะต๋ามเตียนปู๋จา อัน จะต๋ามเตียนธูปปู๋จา อันเนี่ย เจ้าเตี้ยเอากี่ดอก เฮาก็ว่ากั๋นมีหลายก็หลิ้นกำๆ ก็ได้ลูกเอ้ยนะ ตางอุดยุงเลยเนาะ อ่ะ ตุงตี้มีสีสันดีนั้นก็คือตุงตั๋วแทนของเตวดา ตุงตี้มีนักษัตริย์นั้นก็คือตุง 12 ราศี นี่ ตุง 12 ราศีก็ใจ๋เป่าเยเหมา สีใสสง่า มีสันเล่าเสร็จใก้ ตุงเน แห่นำขบวนมนต์ดีก็คือตุงจอจ้างว่า ตุงตี้เหงงลังงางก็คือตุงตี้คนเตียวบ่ซื่ออะนะ อันเอาคนตี้ดีๆ หื้อหน่อยเนาะ เอาคนดีๆ หื้อหน่อย ตี้ว่าเอาตุงสามหางไปน่ะ ได้ก็เอาอันคนตอนได้ก็ขี้เหล้าพ่อง อันเตียวขาไปขาเปไปน่ะ เอาเตียวนี่บ่โต มันจะถ่ามันโน่ มันเตียวไปเตื้อๆ มันเถิงก่อนเฮา มันปอหายหมอยอะ เฮาแต่น่ะเถิง เอาตุงสามหางนี่น่ะ เตียวบ่ซื่อว่ะ เตียวตี้เฮาไปซื้อนั้นก็คือตุงในกาด ตุงตี้มันขาดนั่นคือตุงเก๋า ตุงตี้เฮาไปม่วนสัน งานสันเล่าคือตุงปอยหลง นี่ ไปเน่อปอยหลงวันนี้นะ ตี้วัดตากองงิ้วนะ อำเภอป่าซางนะ เปิ้นมีปอยหลงในบ้านไอ้ซอ ไอ้สายัณ สายัณ สายัณบอกกั๋นนี่ จะลองเตื้อๆ จะไปฮอมบ้านสายัณนั่นแหละนะ เอาละ บอกศรัทธาญาติโยม วันนี้จะเปิดสายเจ๊าหน่อยเนาะ ตุ๊ลุงก็บ่ได้เกียมกำอู้นักนี่ ลุกปู๊นน่ะมา ปอเถิง 10 โมงคืนละเนาะ ลุกปุงฮู้มาก็ไก๋อยู่ วันนี้ก็จะได้เปิดสายไก๋เนาะ ศรัทธาก็โทรกั๋นมาเนี่ยกะเดียวนะ โทรกั๋นมา 0899556506 นะ ถ้าปี้น้องตางเมืองฝางก็โทรมาเน่อ ปี้น้องเมืองฝางก็มากั๋นหลาย มากั๋นตึงญิงตึงจาย อะลาฮัลโหล สายแรกใผจานี่ เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อยกาดนัดนะเจ้า อ๋อ ยายน้อยมาแล้ว เจ้า วันนี้เอาอันกำปะเขาละไว้ก่อนเนาะ เพราะว่า 63 ก็ถึงสิ่ง แต่วันนี้ป้าน้อยจะเอากำว่ารู้ไว้ใช่ว่า ใส่บ่าแบกหามนะเจ้า ท่านตี้อยู่บ้าน ตี้เป๋นความดันหรือมีเครื่องวัดความดันนะเจ้าเนาะ คือถ้าตะวัดนี่เปิ้นหมอเปิ้นบอกรอ 15 นาที แต่มีหั้นวันนึ่งยายกดคือ 132 วันก่อนคือ 122 แล้วก็เลยกดเขาละ ก็คือมันจะลง ปรากฏว่าขึ้นจริงๆ เพราะว่าความดันก็คือจริงๆ เพราะว่ามันได้พักเลยเจ้าเนาะ แล้วเครื่องสมัยเดี๋ยวมันบอก ความดันของโลหิตของคุณไม่ปกติค่ะ พอกดยังที่ขึ้นไป 196 นะเจ้า คือมันพักนะเจ้า แต่ทีนี้เขาบอก พอคือลูกไปส่งไปโรงพยาบาล ลูกก็เลยว่า แม่ กด 1669 เขาก็กด 169 มานะเจ้า พอมาถึงปุ๊บก็เอาอันคือวัดความดันที่นี่แบบนาฬิกานั่นเจ้าเนาะ ยายวัดเอาเกิน เดี๋ยวไปถึงโรงพยาบาล ถ้าสมมุติว่าความดันมันขึ้น หมอเปลี่ยน ก็คือว่าวัดนี่ 197 พอดีเฮาว่านั่งรถ 1669 เฮาก็คือว่าสบาย แล้วก็เลยนั่งพุทโธ พุทโธ จะถึงโรงพยาบาลประมาณ 4-5 โลเนาะ พอไปถึงโรงพยาบาลมี 142 เปิ้นรอ 15 นาทีมี 132 เปิ้นก็ว่าปกติ หมอถามว่ายี่หื้อแล้วขึ้น 196 ยายก็กดติ๊กๆ นะเจ้าเนาะ คือว่าคันนี้เพิ่นอ่านพัก 15 นาทีนะเจ้า เขาจะอ่านทันทีมีเครื่องวัดความดันนะเจ้า รอพัก 15 นาทีนะเจ้าเนาะ เพราะบางทีความบ่ฮู้นะเจ้าเนาะ เจริญปอน เดี๋ยวก่อน กำยองวันละกำนะเจ้า ตะกี้กำว่า เอ็กซะ เอ็กตำนะเจ้าเนาะ ภาษาไทยแปลว่าพูดกระโชกโฮกฮากนะเจ้า หรือว่าหูไม่ไพเราะนะเจ้า สาธุ อ้าว สายต่อไป 0899556506 สายไก๋เข้ามา เจริญปอน ไหว้สาเจ้า วัดเกตารามเจ้า แม่จรูนมาแล้ว ใช่เหรอ แม่จันติ๊บมาสมาร์ท แม่จันติ๊บ แม่ตุ๊ลุงนี่สัญญาไม่แน่นอน ฟังตุ๊ลุงตั้งแต่เมื่ออันไหว้พระแล้วเจ้า โอ้ ลุกเจ๊าเหมือนกั๋นแต๊ ลุกมาก็ไหว้พระพอดีเลยอะ โอ้ ดีก่ะ อัน ตื่นเจ๊าเนาะ เจ้า โอ้ ขอบคุณแม่จันติ๊บหลายๆ เน่อ เป๋นก๋ำ ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ บุญฮักษาเหมือนกั๋น หื้อกำลังใจ๋แม่เหมือนกั๋นเน่อ สาธุ สาธุ วัดเกตการาม แม่จันติ๊บ เจริญปอน โอ้ เสียงเบาหน่อยแม่ ฮัลโหล ฮัลโหล เออ อี้ก่า อี้ก่า อยู่ในผ้าห่มปูมบ่ก่า อยู่ไหน โรงพยาบาลล้านนา โอ้ แม่หมอน้อย แม่หมอน้อยมาละ โทรหาตุ๊ลุงเลยเนาะ ฟังตุ๊ลุงประจ๋ำอยู่เน่อ เออ ดีกั๋น เออ แม่ ดีกั๋น แม่บัวขี้ แม่บัวขี้เป๋นจะใดพ่องกับหมู่เนาะ ก็เดี๋ยวเปิ้นโทรมา แม่บัวขี้เปิ้นฟังอยู่หั้นเนาะ เออ แต่โยมก็เนี่ยเหรอ วันนั้นก็เป๋นเหน็บอะ ตึงสองข้างตุ๊ลุง โอ้ ตวงก็จะบ่ได้ เอาแจ่น้ำอุ่นเข้ามาต้องกิ๋นยานะ เออ เอาแจ่น้ำอุ่นเนาะ โยมเป๋นอะ โอ้โห ตวงก็จะบ่ได้ ช่วงนั้นบ่ค่อยสบายนะ แต่ดีเนี่ย ก็กิ๋นยาอย่างนั้น อ้าว ดีแล้วตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุง ฟังตุ๊ลุงอยู่เน่อ ยินดีแม่เน่อ แม่หมอน้อยเฮาเนาะ เจ้า โรงพยาบาลล้านนาเนาะ เปิ้นฟังตลอด เจริญปอน ไหว้สาเจ้า เออ ตังใดจ๊ะ ต้นเปา สันก๋ำแปงเจ้า บ่ก้างอะ ต้นเปาเจ้า เออ ต้นเปาแด่ เจ้า ใก้กับวัดหญ้าปายก่อ ใก้กั๋นอยู่เจ้า อ๋อ ใก้ละแก อ๋อ ก็สันก๋ำแปงก็กว้างอะเนาะ เจ้า แม่ฟังเจ๊าแล้วกา ฟังเจ๊าแล้วเจ้า ไหว้พระโตย อ๋อ สุมาเต๊อะ อายุสักเต้าใดนี่ ได้ 60 เจ้า โอ้ แม่เสียวแล้วเนี่ย นะ 60 ปี๋ปอดีอะ เจ้า โอ้ เดือนหยังเจ้า ฮะ เกิดเดือนหยังเจ้า ตุ๊ลุงเกิดเดือนธันวา 20 ธันวา อันนี้เกิดเดือนกุมภา เกิดวันเสาร์อะ นี่เกิดวันอาทิตย์ 22 กุมภา อ๋อ เออ ดีกะ ดีกะ ขออยู่ดีมีสุขเน่อแม่เน่อ ต้นเปาสันก๋ำแปงเนาะ เออ ไหว้สา บุญฮักษา สาธุ สาธุ เจริญปอน ครับผม โอ้ อันนี้อ้ายสุเทพก่า ครับผม ครับ โอ้ อ้ายสุเทพแล้วเนี่ย สุเทพ ขอสาธุลุง ขออนุญาตตุ๊ลุง อนุญาตให้ผมด้วยนะครับ ผม โอ้ แต่ก่อนได้เป๋นงูครับ มัน เออ ดีก่า มันวางมา พระเจ้า มันอย่างไร พอเปิดวิทยุแล้วก็ดันเล่นลูกเตื้อครับ โอ้ ไปปิ้นหยังก็นอนฟังก็ได้กั๋นนะ ก็ไปปิ้นหยัง ตุ๊ลุงก็จะนอนฟังนะ ดูอ้ายสุเทพก่อ เนี่ยผมก็กลัว ปิ้นหยัง ปิ้นหยัง ไปว่าอั้น ไปว่าเต๊อะ เปิ้นก็นอนฟังกั๋นนั่นเนาะ ยังไม่แก้ว ไม่สอนนะ ไม่จานนะ แล้วมันก็อันไม่เผยอะ เมื่อว่า ปิ้นอันอุบ ปิ้นอันอุบเขา แม่วิยดาเขาเปิ้นก็นอนฟังอะเนาะ ปิ้นหยัง เออ ครับ แล้วก็ ทำกล้ามตุ๊ลุงอย่านอนจัดเอา นอนจัด ผมได้นอนนี่ ผมได้นอนฟัง ผมไม่ลุกมาที่ไหนก็เอาอาหารเข้าไก่ก็ เออ ไก่มาลงเล้าเตื้ออย่าง เป๋นหยัง เป๋นหยัง ฟังไปเต๊อะเน่อ ยินดีเน่อ สุเทพเน่อ เหล่าปากก๋อย เหล่าปากก๋อย ฮะ ครับ ผม น่าขอตุ๊ลุงนั่นแม่ ลูกสาวผมกับเพื่อนจมูกมันแม่แล้วมาถามผมว่า ป้อ ป้อ จูงลูกไปก่อน สอนลูกไปก้นหนึ่งอย่างไรป้อเนี่ย แล้วก็ อ้าว น้อง อะ น้องได้ยินตี้ไหนมา ครูเปิ้นบอกอะ บอกแล้วเปิ้นมาถามป้อ ไปถามอาจ๋ารย์บรรยงเน่อ นะครับ ถามอาจ๋ารย์บรรยง เจริญปอน เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน แม่อยู่แม่ย้อยสันทรายเจ้า แม่ย้อยสันทรายเนาะ เจ้า ฟังอยู่เน่อ ฟังเป๋นประจ๋ำ อ๋อ เจ้า แม่ย้อยสัน ฟังตุ๊ลุงเนี่ย ฟังแล้วมันต้องเขตเนาะ ถ้าถามปัญหาต้องไปถามต้านพระอาจ๋ารย์พระครูสุเมธ พระอาจ๋ารย์สมหวัง อาจ๋ารย์บรรยง ตุ๊ลุงอู้อย่างเดียว ตุ๊ลุงตอบปัญหาบ่ได้ ปอไปก่อน ลูกสอนตวยหลังนี่นะ ลืมอั้นก็หื้ออันพระอาจ๋ารย์เอาหลักตอบก็ได้ ปอไปก่อน ลูกสอนตวยหลังนี่นะ ยินดีแม่ย้อยสันทรายเน่อแม่เน่อ สาธุ สาธุ ชัดเจนดีเนาะ ชัดเจนดี ขอบคุณเน่อแม่ย้อยสันทราย เปิ้นฟังประจ๋ำ เจริญปอน ไหว้สาเจ้า โอ้ มาแล้ว แจ้ห่ม แจ้ห่ม แม่สายทอง เออ แม่ ฟอง แม่ฟอง แม่ฟอง แม่จันฟอง วันนั้นไอ้หลอดเจียนฝากซองตี้ ตู้ตี้เป๋นโฆษกมาหั้นเน่อ ได้ อ๋อ บ่เป๋นหยังอ่ะ มา รอ โคตรสอนรามก็เปิ้นไม่อยู่เนาะ เออ มันตึงแต่ปะกั๋นอยู่ ปี้ยะ เจ้า แม่จันฟอง แจ้ห่ม ไปหล่อเตียนแล้วก็มีตี้นั่ง มีหอม อันนี้โทรไปหา เจ้า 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 ชัดเจนดีเนาะ เจ้า โอ้ ฟังทุกวันนั้นเลย โอ้ ฟังไปติ๊กๆ เนี่ย แม่จันฟอง ตั๋วแทนแจ้ห่ม ลำปาง ฮะ อยู่คนเดียวแล้วมันง่อม เออ อากาง่อมก็ฟังไปเต๊อะ ก็เดี๋ยวก็สวดมนต์ด้วยกั๋นแถมเนาะ เจ้า ไหว้สา โอ้ เจ้า ขอบคุณแม่จันฟอง อยู่คนเดียวเนาะ ก็บ่เป๋นหยังอะ อยู่ไป เอาวิทยุเป๋นตี้ตั้ง เป๋นตี้กู้ เป๋นกู้ เป๋นกีม เจริญปอน ไหว้สาเจ้าลุง โอ้ ป้าแก้วเจ้าของ เจ้าภาพมาแล้ว ป้าแก้ว วงคำ ไหว้พระโตย เออ ดีก่ะ บกก็ห้า เจ้า ห้างแจ้ห่มนี่ก็ไปศาลาดีนะ ได้ความฮู้โตย โอ้ ดีก่ะ ดีก่ะ ค่ะ ก็มันแก๋งโหโลดตุ๊ลุงนะ แก๋งแค่ กึ๊ดไหนได้ก็ว่า แต่พ่องเล่นพ่องนะ บ่เขตอะเนาะ ฟังไปม่วนๆ มันได้ข้อคิดดีๆ เหมือนกั๋นเนาะ นั่นก่ะ อัน นั่งก็เข้าใจดี ตี้มันใจ๊ได้ก็เอาไปใจ๊อะก่ะ ตี้มันใจ๊ได้ก็เอาขว้างหื้อเนี่ย อย่างอาจ๋ารย์เอาหลักวันน่ะ เอาส่งมา เอาส่งมาเป๊ะ เอาส่งมา จะเอาไปขว้างน้ำปิงเมื่อไหร่นี่ เออ อันใดดีก็เอาไปใจ๊ ได้ไหม นะ ว่ามันคือแล้วนี่บ่แอ่วก่ะ เออ เหมือนเจ้า งานนะ เออ ตุ๊ลุงก็บ่โตซ้ำบ่ติดเทกอะ เปิ้นแห่เทกกั๋นมา มายะ มายะเนี่ยก็หลานก็เอารถบุญมานี่ อันขี้เหล้ามันก็ดีเหมือนกั๋นนะ ขี้เหล้ามันกวักไปยับยับยับอะ มาตะเป๊ะ มาตะเป๊ะนี่ เออ มาตะเป๊ะ ก็ได้หันเฮาเนี่ย ปะโถไหวนี่ ปะโถ โอ้ ตุ๊ลุงจะปิ๊กแล้วกาไอ้นี่ เออ ปิ๊กแล้วกาไอ้เนาะ มันก็มาออกกั๋น ก็มันไป มันสลัมไปแล้วนี่ มันไปต๋ามกองน่ะ ปะโถเทกมานี่เนาะ ก็เลยจ้าไปหน่อย บ้านกี่โมงวะ โอ้ พอหิม 10 โมงอะก่ะ 9 โมงปลาย จ้ะ 9 โมงปลาย เจ้า อันนั้นนะ อันกิ๋นวันแก้ว วันแก้วอะไร เออ อันนั้นนะ เอาใส่ตองเนาะ มันใจ้ตองละ อันผสมกับตองเนี่ย ใส่ก๊อกอะ ใส่ก๊อก ของตองเนี่ย มันตองอันนั้นเหรอ เปิ้นเหนือกะว่าหมกตองเนาะ ใส่น้ำให้ขูดเนี่ยเนาะ ผสมกั๋นกิ๋น เจ้า วันแก้วนะเจ้า วันแก้ว วันแก้ว โอ้ ขอบคุณป้าแก้วเนอะ เออ หมอก กินแล้วยัง กินแล้วยัง กินตอนแล้วยัง เออ เออ ก็อันก็มาผสมวันนี้ก่ะ เจ้า มันคือแล้วปิ๊กมาดึกเนาะ เจ้า เออ กิ๋นหลังวิหารก็ได้ก่ะ เออ หลังอาหารก็ได้ก่ะ กินได้ก็ได้ เออ ได้ก็ได้ ต๋าม กิ๋นวันแก้วก็แล้วกั๋นนะเนาะ เจ้า ขอบคุณป้าแก้วหลายๆ เนอะ เจ้า สาธุ สาธุ เออ กิ๋นหลังวิหารนี่ก็ว่าตุ๊ลุง เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่อยู่ตางใด อยู่ดงห้วยเย็นเจ้า โอ้ น่ะ ปี้น้องดงห้วยเย็นโดน่ะ ดงห้วยเย็น สาธุลุงเนาะ เออ เออ หันตุ๊ลุงแล้วก่ะ หันก่ะ เออ ฝากซอง นั่นเนาะ ต๋ามตี้ฝากซองน่ะก่ะ ดงห้วยเย็น บ้านโฮ่งเนาะ เจ้า ใผตี้บ่เกยหันตุ๊ลุงเนี่ยก็ผ่อมันซ้อนลามมันน่ะ ขี้ปุ่มมันลาม เออ หันตุ๊ลุงละเด่นเหลือเปิ้นหมดละ มันใสเหม็งๆ อะ โอ้ มันเหมือนเปิ้นผ่ออย่างลูกปืนอะ แล้ววันนั้นจะไปอะเนี่ย วันตี้ 21 อะ ไปตานตวยกั๋นเนาะ ตานเตนอะ ก็ ต๋อนนั้นเอาเนี่ยว่า แล้วแต่ก็รายจื้อ โจ้ โจ้ ครอบครัวอุ้ยนางก็ไปตวยก่ะ ไปกิ๋นไปตานตวยกั๋น เออ ไปก็ไปตวยอุ้ยนางนั่นก่ะ เออ ไปนะ อุ้ยนางเตียนดอยก๋าน เออ ตวยอุ้ยนางนั่นเนาะ โจนไปกั๋นนะ ครอบครัวเฮามันกุ่มเฮาตึงมีแล้วเนาะ มันเปิ้นเป๋นสล่าเด้ โอ้ เจ้า ออกแบบ โอ้ แฟนเปิ้นเป๋นสล่านะ อุ้ยนางเนี่ย แม่นเนาะ ปะโถ ไปตึงวันได้ เออ เดือน แต่ก็ โอ้ อันนี้ใจ๋เถิงใจ๋เกินร้อย อนุโมทนาบุญกับเปิ้น แม่นเนาะ โอ้ ได้บุญ พอสร้างอี้ได้บุญนัก แม่เขาก็ บุญหลายเนาะ แม่เขาก็เหมือนกั๋นแหละ ได้บุญเหมือนกั๋นหมดอะ เจ้า ตี้ไปจ้วยกั๋น แล้วก็ไปสานใบเป๊า สานหยัง เออ นั่นก็สานใบเป๊าได้ สำพองเปิ้นเอาแป๋งจักเข้ก็ได้ เอาแป๋งเต่าก็ได้ เปิ้นสานฝีมือแต๊ๆ อะ แม่น วันนั้นมันบ่ใจ้งานนั้น จักเข้ก็เลยเป๋นเจ้าใบไม้ เออ เป๋นใบไม้เนาะ ก็งามดี เจ้า พองก็แป๋งเป๋นงูก็มีนะ เอา ขอบคุณนะ ปี้น้องดงห้วยเย็นเนาะ เออ สาธุ สาธุ เจ้า เจ้า เอา ดงห้วยเย็น วันนั้นพระครูโสภณมาลาแซมก็ไปดู เจริญปอน ไหว้สาธุลุง โอ้ จอมยุทธสองแผ่นดินมาแล้ว ใจ้เด้ น้องเบลครับ โอ้ เสียงเหมือนกั๋นเนาะ น้องเบล โอ้ น้องเบล น้องเบล เบลแล้วสินะ นักร้องเสียงทองนะ เออ เออ นักร้องมาแล้ว วันนี้นักร้องมาแล้ว วันนี้นักร้องมาเจ๊าหน่อย เออ น่า ตี 2 ละ ฟังเพลงตุ๊ลุงกระโตก ตื่นเจ๊า ฟังอัน ไอ้ว่าไวพจน์ ทศพลเนี่ย เอ้ย ฟังไวพจน์เนี่ย เออ เออ เพลงเก่าม่วน ม่วนอกม่วนใจ๋ วันหลังเปิดทูนทองใจ๋บ้างเนี่ย เออ ทูนทองใจ๋ก็ได้นะกะ เจ้าก็สาวเหนือเบอร์หลักให้หน่อย เอาใจ๋มัน แม่หลวงเขา แม่หลวงเขาเปิ้นแฟนคลับแม่ครูผ่องศรี แม่ครูเพลง เพลงเนี่ยกะ เพลงป่าเหนือเมื่อเนอ อ๋อ เดี๋ยวจะฮ้องหื้อฟัง มันจะได้ตุ๊ลุงฮ้องหลายอัน ก็คือหมายความว่าจะเปิดหื้อฟังเนี่ยกะ เออ เพลงม่วนเลยกะ เพลงเย็นๆ เนี่ย นิราศเวียงพิงค์อะ มนต์เมืองเหนือก้าหมดนี่นะ รังรักในจินตนาการนี่นะ โธ่ เหมาะ ม่วน เพลง ต้องเอาเพลงที่ ตุ๊ลุงนี่ซอเพลงนั่นน่ะ สัปเหร่ออะ แล้วก็อันรัก อันเพลงสังข์ทอง เพลงแหมเพลงนี่นะ อัน ครับ ถิ่นแดนทรชน ผมจะจัดหื้อฟัง แดนทรชน เอาใจ๋ป้ออุ๊ยแม่อุ๊ยเขาเลยกะ นั่นน่ะ ขอบคุณน้องเบลหลายๆ เน้อ นักร้องเสียงทองเนาะ ไหว้สา ไหว้สา โอ้ สาธุ สาธุ น้องเบล น้องเบล ปุตโต เปิ้นฮ้องเพลงม่วนเน้อ วันนั้นได้ยินกับหูอะ เอาสายไก๋มาเน้อ ปี้น้องเมืองฝาง แม่เสี่ยวเขา 089 955 6506 หมายเลขตามปาย 019 เจริญปอน โอ้ เจริญปอนแม่ อยู่ไหน ลืมไปละค่ะ เอาว่ามาเลย มันคนหลาย ตุ๊ลุงก็หัวหมุนเหมือนกั๋น เออ แม่ล่าอะ แม่ล่าดู แม่ล่าไหนเนี่ย ล่า แม่ล่า สารภีชัยอะ ฮะ แม่ล่า สารภีชัย อ๋อ สารภี โอ้ หลวงล่ากั๋นนะ ก็เปิ้งลืมกั๋น ปะโต แม่หลวงล่าเนี่ย โอ้ หลวงล่าสบายดีเนาะ เจ้า อ๋อ ฟังอยู่นั่นแหละมัน โทรมาพ่องก่า หลวงล่า เฮาก็โต้งหาอยู่อั้นนี่ หลวงล่าฟังกั๋นตลอดเนาะ เจ้า ฟังอยู่ตลอด ฟังไปติ๊กๆ เน้อ หลวงล่าเน้อ สารภีชัย สารภีชัย บ้านไอ้อาจข้างนั้นเนาะ บ้านอาจหน้าวัดอะ เจ้า อาจไอ้รถ รถมันมาคุ้นขึ้นรถวัดดอยเนาะ อาจลี่บ้านหุง รถลี่ หลวงล่าสบายดีเนาะ เจ้า สบายดี โอ้ เจ้า ฟังไปติ๊กๆ เน้อ พูกโทรมาดำเน้อ ฟังนี่มันไม่ได้โทรเลยไง เออ ปิยะ โทรมานอกกฎหมายก็ได้ หัวนอกกฎหมายว่ะ นอกหลังไมค์อีกอะเนาะ โทรมาตางหลังไมค์ก็ได้เน้อ เฮาก็ว่า เอ๊ะ หลวงล่าไปไหน ยิ่มโทรมาสักเตื้อ ดีใจ๋เน้อ วันนี้ดีใจ๋เน้อ โทรมาอีกนะ เจ้า อยู่สุขสบายเน้อ หลวงล่าเน้อ บุญฮักษาเน้อ เจ้า สายอื่นบ่ได้เข้าเนาะ ยินดีเน้อ สาธุ สาธุ หลวงล่า เอาเป๋นว่าเปิ้นฟังเปิ้นโทรมาได้ เจริญปอน ไหว้สาเจ้า เออ ตังใดจ๊ะโยม แม่อยู่เมืองวะลวงเหนือ โอ้ ดอยสะเก็ดแม่เจ้า แม่วะ เอ๊ะ แม่วะลวงเหนือ เมืองวะลวงเหนือ เออ เมืองวะอีกอะ เออ แม่ไม่ได้โทรหาท่านเป๋นเดือนหมดแล้ว เออ ดีกะ ก็โทรมาพร้อมกั๋นเน้อ ดอยสะเก็ดกั๋นหันไหม อันเมืองวะลวงเหนือนี่ดอยสะเก็ดอะ ไป แม่กดเตื้อไปติด เตื้อเก้าเตื้อก็บ่ฟ้า เออ มันต้องกดจึงว่าหั่นน่ะนะ เจ้า กดจึงว่าหั่นน่ะ โอ้ จริงๆ วันนี้ลูกกด ลูกไปเมื่อ 3 โมงไป เออ ตุ๊กเจ้าเหมือนกั๋นแหละแต่ ฮะกะ ลวงเหนือนี่อำเภอหยังก่อแม่ ฮะ อำเภอดอยสะเก็ดอะ อำเภอดอยสะเก็ดเจ้า เมืองวะ อ๋อ ลวงเหนือ เออ เมืองลือเหมือนกั๋นน่ะ เมืองลือเหมือนกั๋นเนาะ เมืองลือเหมือนกั๋นเจ้า ดีกะ แม่อยู่เมืองวะ ก็อยู่เหนือบ้านลวงเหนือหั้นหน้อยเดียว ดีกะ ดีกะ ขอบคุณแม่ละหลายๆ เน้อ แม่เน้อ เจ้า เจ้า โอ้ ไหว้สาเจ้า สาธุ โอ้ อันนี้ก็เปิ้นได้โทรมาเมินแล้วเนาะ เจริญปอน เออ ไหว้สาครับ โอ้ มาแล้ว ผีหกโต เมตตาบารมีธรรมครูบาวัดดอยแดนมาแล้ว เอาเลย เออ คุณแม่สูงเลิศประเสริฐล้ำ แม่นอะ ถึงแม่น้ำกว้างใหญ่ไพศาลขอน แต่กะ แต่กะ เมื่อนำเปรียบเทียบคุณพระมารดร อย่าอายอนให้กึ่งพระคุณา โอ้แม่จ๋า พระคุณของแม่นี้ มากมายมีเหลือล้นสุดค้นหา เพียงแต่ดื่มน้ำนม เพียงแต่หยดน้ำนมลูกดื่มมา แม่น สูงสุดค่าอาหารได้ให้เทียมทัน โอ้ แต่กะ แต่กะ ครั้งเมื่ออยู่ในครรภ์แม่นั้นเล่า แม่ก็เฝ้าอดออมถนอมขวัญ ของเผ็ดร้อนผิดสำแดงแสลงคัน แม่อดกลั้นปลอมไว้ไม่ผ่อนปรน นับแต่เล็กจนโต โอ้แม่จ๋า แม่อุตส่าห์กล่อมเกลี้ยงเลี้ยงตัวฉัน เมื่อเติบใหญ่แม่สอนให้ได้ความรู้ ส่งให้ครูช่วยอบรมบ่มนิสัย ด้วยรักลูกปลูกฝังหวังดีไป ขอให้แม่จงมีสุขทุกวันเอย เออ โอ้ ม่วน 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 เออ ดีแล้ว ดีแล้ว ไปตานตี๋นตวยกั๋นเนาะ ตุ๊ปีเนาะ 21 นะ 21 กรกฎาคม เออ น่า ไอ้ดุล ไอ้ดุลบอกหื้อแล้วนี่ ว่า เอา ตุ๊ลุงก็จะไป ไปกั๋น เออ เออ ไปกั๋น เออ ก็ปะกั๋นกะ ปะกั๋นกะ โอ้ ขอบคุณหลายๆ เน่อ ตุ๊ปีเน่อ เออ เออ โอ้ ไหว้สาเน่อ เออ เอาเสียนะ สาธุ สาธุ โอ้ พระอธิการสุทัศน์ ธนัญชโย ครูบาวัดดอยแดนเน่อ อันนี้นะ โอ้ ตุ๊ลุงไปจ้วยงานปอยหลวง เปิ้นสละกุฏิหื้อตุ๊ลุงนอนน่ะ แต่นอนนอกอะนะ เปิ้นไปนอนเฝ้าโควตานี่หว่า ใจ๋ดีน่ะ นี่ทรงปาฏิโมกข์เน่อ พระมหาเถระเน่อนี่นะ วัดพระธาตุดอยแดนเน่อ วัดป้อดุลก็ ไอ้ดุลก็ เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว ฮัลโหล เออ ได้ยินก่อ เออ ได้ยินละ ได้ยินละ บ่ต้อง บ่ต้องใค่แต๊ดสายอะ โอ้โห ปัดโถ ปัดเต๊กอย่างไร ตัดแรดกั๋นนี่ เออ นั่นกะ โอ้ ตุ๊ลุงมานิต เอาว่าเลย ติดแล้วนะ โหล ติดแล้ว ติดแล้วครับ ได้ยินแล้ว ได้ยินแล้ว ว่ามาเลย เออ มันขยับไปคืบเดียวก็ได้ยินมุมดีละ เออ ติดแล้ว ติดแล้ว เออ ติดแล้วนะ เอาว่าไปเลย ลุงมานิต ถาวโร เออ แต่เนอะ ติดแล้วนะ ติดแล้วนะ เออ ติดแล้ว อู้ นั่นนี่ มันบ่ได้ยินกั๋นอาจ๋ารย์ เออ เออ มันมุมอับอะเว้ย เออ แต่ผม ได้ยินเหรอครับ เออ ได้ออกจะดีเนี่ย ได้ยินชัดเจนเนี่ย แถวนี้เนี่ย เออ ได้ยิน ได้ยินเสียงผม บ่ได้ยินเนาะ เออ ได้ยินกะ ได้ยินเสียง ได้ยินออกวิทยุกะ เออ ได้ยิน สำนักสงฆ์หอมบุญ ของว่านี่มันนะ หลวงเหนือนี่ หอมบุญ เป๋นวัดพระธาตุพระครูเนอะ เป๋นรองเจ้าคณะอำเภอดอยสะเก็ด อ๋อ ครับ แห่ก็ถูกว่า เออ ถ้าเข้าพรรษาเสร็จวันตี้ 1 วันแฮมค่ำก็ไปคารวะปะเดียน่ะ อ๋อ ไปสุมาเปิ้นเนาะ เออ แม่น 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 ต๋ามธรรมเนียมเนาะ ตุ๊เจ้าเนาะ ครับ ตะกี้อันกลอนตะกี้ เสนอเป๋นกลอนหากิ๋นนี่ แต่คืนหลบมาบ่เตี้ยงคืนน่ะ กลอนหยังไหน ตี้ตุ๊เจ้า อ๋อ อันครูบาวัดดอยแดนน่ะ เออ ครูบาวัดดอยแดน เออ เออ โอ้โธ่ เปิ้นเก่งกลอนนี่น่ะ โธ่ อันนั้นเป๋นใผเป๋นเฒ่าไปเตศน์วันคนเฒ่าตี้เปิ้นต๋ายเนาะ เออ เออ สมัยอายุเฒ่าเปิ้นเป๋นแม่นะ โอ้ อันนี้เป๋นเครื่องมือหากิ๋น เป๋นอาวุธลับแต๊ๆ เลยนะ โธ่ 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 น้ำต๋าจะย้อยมาเนอะอาจ๋ารย์ เออ น่าฟัง ลุงเจ้าเนอะ โอ้ ก๋ำลังใจ๋ โอ้ เปิ้นเป๋นมหาเถระเหล่านี้นะ ทรงปาฏิโมกข์ตวย ฟัง โธ่ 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 บ่า ถ้าเปิดดูเนาะ อันถ้าเปิ้นเอาปาฏิโมกข์ไว้ วันตี้ 8 เนาะ มาตี้อันจอมยุทธอะเนาะ รถมาบ้านแม่น้อย แม่นครับ วันตี้ 8 จะตั้งหลักตี้บ้านจอมยุทธเลย ไปหนองแก้วไลฟ์สดไปตังตุ๊ลุงเอาบ่เนี่ย เออ ขอบคุณตี้ฮับสาย ขอบใจ๋ศรัทธาทุกคน ครับ ขอเจริญปอน โอ้ เจริญปอนเน่อ ครับ สาธุ สาธุ เนาะ หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญเน่อ เดี๋ยว ฮัลโหล ฮัลโหล เจริญปอน ติดแล้ว อ๋อ หมายสูง หมายสูงฮะ โอ้ หมายสูง หมายสูงค่ะ หมายสูงค่ะ ยินดียินจม ยินดียินจม ปี้น้องนี่เนาะ ใจ้ ปี้น้องใต้ใหญ่ก็ฟังเหมือนกั๋นลูก เออ ปี้น้องใต้ใหญ่ฟังหลายก่า โอ้ มันคือละนี่นะ โมน ก็ฟังเหมือนกั๋นลูกเนาะ คือละนี่แห่มานี่ ปุดโต้ เปิ้นตี๋น เปิ้นตี๋นโต เปิ้นฟ้อนนกนะ ตี้ปุ๋งฮู้ปู้นน่ะ แล้วก็ลำวงปี้น้องใต้ก็โมนเน่อ โต้ เปิ้นเป้าหมู่เปิ้นน่ะ ปุดโต้ โคตานหลังจาดใหญ่หลายหมื่นเน่อ เปิ้นมากั๋นนี่น่ะ แต่งตั๋วชุดประจ๋ำเผ่าเปิ้นน่ะ โธ่ วันนั้นก็ตี้ปู๊นก็หลาย ดง ตี้สัน ตี้ป่างูลื่นอะ เอา ว่ามาเลย ว่ามาเลย เขาบอกว่ามันไปเป๋นหมู่เป๋นฝูงมันกั๋นโลด ตุ๊ปี้เหยเนาะ แม่นน่ะ แม่นน่ะ เอ้า บ่าเดี่ยวนี้รถนึ่งข้าวกั๋นแล้ว รถจะไปฮับจ้างขึ้นลำไยแหละ สองคน ผัวเมียก็ 800 ซึ่งวังเนี่ย ปอดี ปอดี 800 โลอะ ผัวได้ 500 เมียได้ 300 อะ บ่าเดี่ยวนี้ลุกกั๋นแล้วหมดโล มันฟังกั๋นอะ มีกะอังเนี่ย ไอ้ตะ ไอ้หลำ เขาอะ นางอ่อง นางหลี เขาโป้ ฟังกั๋นหมดอะ เสียงเหมือนได้ก็ได้ โตก็เหมือน เสียงก็เหมือน ป้อมปิ้นบาปปิ้นกรรม แต่ว่าเนี่ย ตุ๊ปี้ผม ไปปิ้นสังก็ เออ ก็แต๊พองเล่นพองแล้วกั๋น บ่เขตหรอก โอ้ย ได้ไปอันนี้อะ เดี๋ยวตุ๊ปี้อัน วันพญาวันนี้ได้ไปขออันนี้อะ ขอมหานิยม คนฟังแน่นหนาเฮ้ย เออ แต่เฮาก็ว่ามีใผฟังไงนะ เปิ้นโทรมาแน่นหนาน่ะ แต่ หนาแต๊ๆ ได้ไปขอมหานิยมยำเลยนะ ไปแม่นสังก็มีกำอู้กำจ๋านี่แล้ว ก้าวันพญาวัน เมืองก็มาไหน เมืองมหานิยมเลย วันนั้นเปิ้นมาจะหลายแล้ววันนั้นน่ะ ปี้น้องห้วยไซอะ เออ บ่ได้ไปเลย เปิ้นมันอยู่ มันนี่เนาะ เปิ้นอยู่ไกลกั๋นห้อง หลายกิโลอยู่อะ เดี๋ยวก็ฟังเปิ้น เปิ้นอยู่กับเปิ้นโทรไปหาตุ๊ปี้ก่อน เปิ้นก็โทรมาน่ะ แม่สุพรรณครับ นะ ครับ ครับ เออ ไปกันเนอะ โอ้ ตุ๊ปี้เนาะ ขอบคุณหลายๆ นะ เดี๋ยวไป มาเนาะ ครับ เออ ไหมสูงค่ะ ไหมสูงค่ะ ไหมสูง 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 อันนี้ลี่โลง เออ บันทิเนอะ บันทินะ ลื่อโลงเนอะนี่นะ ปี้หนาน ปี้หนาน เป๋นสีสันเนอะ อันนี้นะ เปิ้นอู้ภาษาไตก็ได้ เจริญปอน ไหว้สาครับ โอ้ ลุง อันนี้ตางใดจ๊ะเนี่ย ป้อออก มันจะเกินครับผม โอ้ ไอ้อินคำนั่นนี่ โอ้ กิ๋นยานี่ตึงวันเนอะ ครับ โอ้ กันถ้าเข้ารายก๋านก็กิ๋นหื้อนี่ ปันต๋าเกินละปูน ครับ น้ำใจ๋ตุ๊ลุงเนอะ โอ้ ขอบคุณไอ้อินคำหลายๆ เนอะ สาธุ สาธุเนาะ วันแรกตุ๊ลุง เออ ครับ ฟังตึงวันน่ะ โอ้ ฟังตึงวันก่อน สว่าง สว่างก็โทรมาอีกก้ามากะเนาะ ครับ มันโทรไป กั๋นลืม ง่ายๆ นะ กั๋นลืม โทรมาหลังไมค์ก็ได้เนอะ ครับ ลุง ฮะ ทำ ปีวอกมาติดของเรา โอ้ จะโทรหากั๋นเนอะ ปีวอกเนาะ ครับ เออ เดี๋ยว เดี๋ยว ปีวอก เออ นั่นน่ะ 20,000 ละ ปีวอก แต่ถ้ามันเป็นดีเนาะ มันเป๋นถ้ำนะฮะ ปีวอกเนี่ยฮะ ถ้ำจะต๋าปีวอกน่ะ เดี๋ยว เดี๋ยวโทรหาคุณหามาก่อนเนอะ ครับ ครับ โอ้ ขอบคุณเนอะ อินคำเนอะ ครับ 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 โอ้ ไหว้สาครับ ปันต๋าเกิน ปันต๋าเกิน ปะโต้ เปิ้นเอายามาหื้อตุ๊ลุงเป๋นโหลอะนะ เจริญปอน ปี้น้องฝางมาสักลายแล้วนี่ ครับ ไหว้สาครับลุง เออ นี่แม่ทากะ ดอยแจะ ทา ฮัลโหล อ๋อ แม่ตุ๊ แม่ตุ๊ แม่ตุ๊บ้านล่อง ครับ แม่ตุ๊ เออ วันนี้ได้ไหว้พระ ได้สวดมนต์ไปหมดเลยวันนี้นะ โอ้ ดีกะ ดีกะ แม่ตุ๊บ้านล่อง เวียงป่าเป้า ฮะ ฝนตกเหรอ เออ มีฝนเจ้า แม่ มีฝน วันนี้ตุ๊ลุงก็บ่ได้ไปไหน ตกงานอะ วันนี้ก็เผียววัดเผียววาไปเถิงเข้าพรรษาบ่กะ เถิงเข้าพรรษาปู้นอะ แหมสองติ๊ดได้เนาะ โอ้ ยินดีแม่ตุ๊เนอะ แม่ตุ๊ แม่ตุ๊บ้านล่อง สาธุ สาธุ สาธุแม่ตุ๊ สาธุแม่ตุ๊ อ้าว 0899556506 ขอได้เมืองฝางสักสายเต๊อะ เจริญปอน เอา ไหว้สาครับตุ๊ลุง เออ ตันใดจ๊ะ ป้อออก อ๋อ นี่ผมโยมโควิดนะกะ เออ โยมโควิดเนาะ ไหว้หลังถ้ำอะครับ เออ แต่กั๋นเนาะ เออ โควิด แต่เจ้ากดว่าจะติดได้ไง เออ ก็อันน่ะ พยายาม พยายามใจ๊ความเปียร ครับ มันตึงติด เปิ้นติด เฮาก็ติดน่ะเนาะ เนาะ ครับ ฟังเจ้าละกะ ครับผม เจ้าละ โอ้ ดีกะ ดีกะ ฟังติ๊กๆ ผู้ก็ฟังต้านพระครูแถมเนาะ เนี่ย มาเถิงเวลาตี 3 มันก็จะใค่ลุกมาฟังอะ เออ แม่นน่ะ แม่นน่ะ ตุ๊ลุงอันน่ะ มันตึงตื่น หลับดึกจะหื้อก็ตึงตื่นน่ะ มันฮู้หน้าตี้มันน่ะ ครับ ก็คือก็หลับดึกเหมือนกั๋น แล้วฟังกันก็นานนั่นแล้วก็จะหลับอะ ศรัทธาแควนก็ตื่นขวายได้ แต่ตุ๊ลุงนี่ต้องตื่นก่อนเวลา ทำหน้าตี้เนาะ ครับ ขอบคุณไอ้โควิดเนอะ ดอยหลังถ้ำ เป๋นก๋ำลังใจ๋เหมือนกั๋นเนาะ โอ้ ผม สาธุ โอ้ 0899556506 เจริญปอน นมัสก๋านเจ้า อ๋อ สันพระเจ้าแดงมาละ เจ้า ฟังตึงวันเจ้า เออ ฟังตึงวันนะ ตื่นเจ๊าเหรอวันเนี้ย เจ้า ได้สวดมนต์กั๋นก่ะ ได้สวดมนต์ก่อ เออ วันนี้ตื่นเจ๊าได้ไหว้พระโดย เออ ดีก่ะ อัน ชัดเจนดี ฟังอันเนี้ย ฮะ คนบันทีอะ เออ ปี้หนานน่ะ ปี้หนาน หลายภาษา เออ ปุโต นะก่ะ เฮาก็ว่าตั๋วแต๊เปิ้นก้าเนี่ย ปี้ว่ามันใจ๋ว่ะ ตั๋วปลอมอยู่ เปิ้นเป๋นศิลปินนักร้องนั่นน่ะ ปี้หนานน่ะ เออ ใจ้ละ เก่งภาษา เนาะ โอ้ เก่งภาษาก่ะ สักวันเต๊อะเปิ้นว่าภาษาขมุไอ้กำน่ะ มึงเอาหยังมาหันอีกำน่ะ ก็ทำมาบ่นสูนะก่ะ ทำมาหยัง อ๋อ ทำมหาวิบาก มึงใค่หื้อกูต๋ายก่ะ ติดต่อมีบ่ตอม มาตอมติดต๋ายอันตรายนะมึงไป นี่เพิ่งกำนองเนี่ย ตีนจดหื้อเข้าอ่ะ นี่ใส่หูกั๋นเลยเนาะ อ๋อ แม่นละ คลายเครียดกั๋นไปเนาะแม่เนาะ เจ้า เออ ยินดีเนาะ ชัดเจนดี ขอเป๋นก๋ำลังใจ๋นะ โอ้ เจ้า สาธุ ไหว้สา เจ้า สาธุ ปี้น้องตางดอยหล่อ ล้อมโทรมาพ่องกา ดอยหล่อ ดอยหล่อ เจริญปอน เจ้า โอ้ แม่ยินนะ เจ้า แม่ยิน หันเอาเนาะ แม่เย็นปินตาอุ่นมาแล้ว เจ้า เจ้า เออ ตัวแทนเราของฟ้าวเนอะ โอ้ ดีก่ะ ดีก่ะ แม่เย็นปินตาอุ่น ตัวแทนร้องเคือกวาวมาแล้ว เจ้า เจ้า เออ เอ้ย แม่เย็นจะมาปิดต๋ายหื้อกั๋นเนี่ย ไหว้สาเจ้า ยินดีนะ แม่บัวเย็นเนอะ แม่เย็นเนอะ เจ้า สาธุ โธ่ แม่เย็นปินตา เอาสายสุดท้ายก่อนแล้วกั๋นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ นี่แม่สายทองเหรอเนี่ย ตุ๊ลุงใจ๋ก็อันโอ้ขมุกอัน แม่สายทองเนาะ ฟังเปิ้นก็ม่วนว่าบ่โทรอะ เออ เออ มันเกิดในโทรฟังแต่เจ๊าแล้วก็ อ๋อ ดีก่ะ ดีก่ะ ชัดเจนเลยตุ๊ลุง ชัดเจนเนี่ยเนาะ แม่สายทองเนาะ ชัดเจนดีเจ้า เออ ใช่ ขอบคุณเนอะ บุญฮักษา สาธุ สาธุเนาะ ขอบคุณกู้เสียงกู้สาย ตุ๊ลุงจ๋ำเป๋นต้องยกหูละนะ เพราะว่าจะเสี้ยงเวลาตุ๊ลุง เดี๋ยวต้านมหาเปิ้นจะสวดมนต์ พระเณรมาเต็มวิหารแล้ว เปิ้นรออยู่หั้นแล้ว ตุ๊ลุงก็จะได้นำรายการจากลาศรัทธา วันพุธหน้าปะกั๋นใหม่ บ่สายเกินแก่ บ่แย่เกินไป โทนสายก่อน สายตี้หนึ่ง ยายน้อยกาดนัดบ้านดอนหลวง สายตี้สองก็แม่จันทิพย์วัดเกตการาม สายตี้สามก็แม่หมอน้อยโรงพยาบาลลานนา สายตี้สี่ก็ต้นเปาสันก๋ำแพง อายุ 60 เสี่ยวเดียวกั๋น สายตี้ห้า อ้ายสุเทพ เหล่าปะกอยเน่อ เหล่าปะกอย ปอไปก่อนหน้า ลูกศรตวยหลัง ก่อยถามพระอาจ๋ารย์เอาหลักเนาะ สายตี้หก แม่ย้อยสันทราย สายตี้เจ็ดก็แม่จันฟองแจ้โฮม สายตี้แปดก็ป้าแก้ววงคำบ้านบกกอห้า สายตี้เก้าก็ดงห้วยเย็นเนาะ บ้านของอันแม่อุ้ยนางเขานะ บ้านโฮ่ง สายตี้ 10 ก็น้องเบี้ยว เบี้ยวแล้วสินะ นักร้องเน่อ นักร้องเสียงทองนะ น้องเบี้ยว สายตี้ 11 ก็แม่ลา แม่หลวงลาน่ะ หลวงลาน่ะ สารภีน่ะ หลวงลาเน่อ หลวงลาสารภีชัย อยู่ดีมีสุขเน่อ หลวงลาเน่อ ดีใจ๋ ดีใจ๋ คองหาหลายเตื้อ สายตี้ 12 ก็เมืองวะเน่อ เมืองวะลวงเหนือดอยสะเก็ด อี่แม่ก็ฟังเติมวัน สายตี้ 13 พระอธิการสุทัศน์ ธนัญชโย ครูบาวัดดอยแดนเน่อ เปิ้นเก่งกลอนตวย วันนั้นเปิ้นจะไปตานเตียนตวยนะ ป้อสมคิดเขานะ ไอ้ดุลเขา สายตี้ 14 ก็ตุ๊ลุงมานิดนะ ถาวโร สำนักสงฆ์หอมบุญ เปิ้นจะมาถล่มเน่อ บ้านของอันจอมยุทธเขา บ้านแม่น้อยเขาเนาะ สายตี้ 15 ก็ อันนี้ก็ปี้น้องลื้อหลงเน่อ บ้านตี้นะ บ้านตี้ลื้อหลงก็คือศิลปินเหมือนกั๋นน่ะ ไมซุงคา สายตี้ 16 ก็นา อ้ายอินคำ อ้ายอินคำปานตะเกิน เปิ้นใค่ทำ ใค่ได้ฟังธรรมปี๋วอกทดสอบเอาก่อนเนาะ กั๋นได้ก็จะนิมนต์พระอาจ๋ารย์เอาหลักเตสน์เน่อ สายตี้ 17 ก็แม่ตุ๊ แม่ตุ๊บ้านร่อง วปป เวียงป่าเป้า สายตี้ 18 ก็โยมโกวิทจากดอยหลังถ้ำนะ สายตี้ 19 ก็เสียนพระเจ้าแดง แม่สุภรักษ์ สันพระเจ้าแดงบ้านธิ สายตี้ 20 ก็แม่เย็น ปินตาอุ่น ตั๋วแทนหล่องเขือกวาว สายตี้ 21 แม่สายทอง ธัญญาแก้ว ตั๋วแทนห้วยกานเนาะ ขอบคุณกู้เสียงกู้สาย 21 สายตวยกั๋นเนาะ ผิดพลาดประก๋านใด อู้ผิดอู้ถูกก็ขอสุมาอภัยกับญาติกับโยมตวยเน่อ วันนี้นำจากลาศรัทธาไปก่อน แถม 3 วัน 4 วันปะกั๋น ปุธหน้าปะกั๋นใหม่เน่อ โจคดีมีชัยเน่อ ราตรีสวัสดิ์ บ่ใจ้เฮียไหน กุด บ่ใจ้กุดไหน พอดี เจริญปอน อายุ วัณโณ สุขัง พลัง